10. މި ބާވަތުގެ ވާހަކަތަކުގެ ތެރެއިން ސަލްމާނުލް ފާރިސީގެ ވާހަކަ ވެއެވެ. ފަހެ އެކަލޭގެފާނު ރިވާ ކުރައްވަތޭ ތިމަން ކަލޭގެފާނީ ފާރިސްކަރައިގެ އިސްފަހާނުގެ ޖައްޔިވެ ކިޔޭ ރަށުގެ މީހަކީމެވެ. ބައެއް ރިވާއެއްގާ ވަނީ ފާރިސްކަރައިގެ އަހްވާޒުގެ ޤަރުޔާތަކުގެ ތެރެއިން ރާމް ހަޒްމުޒެވެ ކިޔޭ ޤަރުޔާގެ މީހަކީމެވެ. މިހެންނެވެ. ކޮންމެއަކަސް އެކަލޭގެފާނު އިސްލާމް ދީނަށް ވަޑައިގެން ގޮތުގެ ވާހަކަ މިގޮތަށް ރިވާ ކުރައްވަތެވެ. ވިދާޅުވެއޭ، އަހުރެން އުފެދި ބޮޑުވީ އެރަށުގައެވެ. އަހުރެންގެ ބައްޕާއަކީ އިސްފަހާނުގެ މާތް މީހުންގެ ތެރެއިންވާ މީހެކެވެ. އަހުރެންގެ ރަށުގެ ވެރިޔަކީ ބައްޕާއެވެ. ފަހެ، އަހުރެންގެ ބައްޕާ އަހުރެންދެކެ ވާ ލޯބިން އެއްގޮތަކުންވެސް ގޭން ބޭރަށް ނުކުތަ ނުދެއްވާ، އަންހެން ކުއްޖަކު ފަދައިން ގޭގާ ގެންގުޅުއްވައެވެ. އަބަދާއި އަބަދު އަޅުކަމާއި މަޝްޣޫލުވެ، އަޅުކަންކުރާ އަލިފާންގަނޑުގެ ކައިރީގާ އުޅެ އުޅެ ދީނުގެ ލޯބި ހިތުތެރޭގާ ހިނގައިފިއެވެ. ބައްޕާގެ މާ ބޮޑު ބަގީޗާއެއް ރަށްބޭރުގާ އޮވެއެވެ. އެއްދުވަހަކު މާގިނަ ކަންތައްތަކެއް ބައްޕާއަށް ޖެހިފާވާ ދުވަހަކު، އަދި އެ ބަގީޗާގާ ތަނެއް ބިނާކުރާންވެސް ވެފާ އޮވެގެން އަހުރެންނަށް ބުނުއްވައިފިއޭ ދަރިފުޅު ބަގީޗާއަށް ގޮސް މިވެނި އެވެނި ކަންތައް ކުރުވާފާ ލަސްނުވެ އަންނަންދާށެވެ. ލަސްވެއްޖައީވިއްޔާ ހުރިހާ ކަމަކަށްވުރެ އެކަންތައް ތިމަންނާޔަށް ބޮޑުވެދާނޭކަން ދަންނާށެވެ. ދެންފަހެ އަހުރެން ބަގީޗާއަށް ދިޔައުމަށް އެކުގާވާ މީހުންނާގެން ދަނިކޮށް އިއްތިފާޤުން ދިމާވި ގޮތީ މަގުމަތީން ނަޞާރާއިންގެ ފައްޅިޔަކާއި ބައްދަލު ވެއްޖެއެވެ. އޭރު އެތާނގާ އެއުރެން ނަމާދުކޮށް ޑަނޑޫރާތައް ޖަހާ އުޅެއެވެ. އެ އަޑުތައް އަހާފާ އެތަނަށް ވަދެ އެމީހުން އެކުރާ ކަމެއް ބަލާލާ ހިތްޖެހިއްޖެއެވެ. ދެން އެތަނަށް ވަދެ އެމީހުން އުޅޭ ގޮތްތައް ދުށުމުން އަހުރެންގެ ދީން ގޯސްކަމުގާ ފެނި އެ ދީނަށް ހިތް ލެނބިއްޖެއެވެ. މިހެންވެގެން އެމީހުނާއި ވާހަކަ ދައްކާ ދީނުގެ ކަންތައް އޮޅުން ފިލުވުމަށް އިރުއޮއްސި ފުހިއްޖައުމަށް ދާންދެން ހުރެވިއްޖެއެވެ. އެމީހުން ކުރެ ތިޔަބައިމީހުންގެ ދީން ރަނގަޅަށް ދަންނަ ބޮޑެތި ޢިލްމުވެރިން ތިބީ ކޮންތާކުތޯ އެހީމާ އެމީހުން ބުނީ ޝާމްކަރައިގާ ކަމަށެވެ. ދެން އަހުރެން ގެޔަށް އައިއިރު ބައްޕާ އަހުރެން ހޯދުމަށް ފަރާތްފަރާތަށް މީހުން ފޮނުވާފާވެއެވެ. ގެޔަށް އައުމުން ބައްޕާ، ދަރިފުޅު ދިޔައީ ކޮންތާކަށްހޭ؟ ކުރާން ދިޔަ ކަންތައް ކޮބާހޭ؟ ތިޔަހާ ލަސްވީ ކީއްވެހޭ؟ އަހުރެން ބަގީޗާއަށް ދާން ދަނިކޮށް، ނަޞާރާ ދީނުގެ ބަޔަކު އަޅުކަންކުރާ ތަނަކާ ދިމާވެގެން އެތާނގާ އެ ދީން ދަސްކުރާން ހުރެވުނީއެވެ. ބައްޕާ، ދަރިފުޅާއޭ، އެމީހުންގެ ދީނަށްވުރެ މޮޅީ އަހުރެމެންގެ ދީނެވެ. އެއީ އަދި އަހުރެމެންގެ މާތް ކާބަފައިންގެ ދީނެވެ. އެބައިމީހުންނަކީ މާ ފަހަކުން އާ ގޮތަކަށް އުޅެން ފެށި ބަޔެކެވެ. އެއީ އެއްވެސް ހަރުދަނާކަމެއް ހުރި ގޮތެއް ނޫނެވެ. އަހުރެން، ނޫނެކޭ ބައްޕާއެވެ. އެމީހުންގެ ދީނަކީ އަހުރެމެންގެ ދީނަށްވުރެ ބުއްދީގެ މައްޗަށް އަލިކަން ބޮޑުވެގެންވާ ރަނގަޅު ދީނެއްކަމުގާ ނޫނީ އަޅުގަނޑަކަށް ނުފެނުނެވެ. ދެން ބައްޕާ ކޯފާވެސް ކުރައްވާ އަދި އަހުރެން ފިލައިގެން އެ ނަޞާރާއިންގެ ތެރެއަށް ހިނގައިދާނޭ ކަމާ މެދުގާ ބިރުގަތުމާއެކު، އަހުރެންގެ ދެފައިގާ ކަސްތަޅު އަޅާ ހައްޔަރު ކުރައްވައިފިއެވެ. ދެން އަހުރެން ކުރި ކަމަކީ، އަހުރެންގެ ރަޙްމަތްތެރި ނަޞާރާއިންގެ މީހުންނަށް ކޮންމެވެސް ގޮތަކުން އަންގާ، ވާހަކަ ދައްކައިގެން ޝާމްކަރައިން އެބައިމީހުންގެ ރަޙްމަތްތެރި ބަޔަކު ޤާފިލާއެއްގާ އަތުވެއްޖެ ނަމަ، އެމީހުން އަހުރެންނަށް އަންގާނޭ ގޮތް ހަދައިފީމެވެ. މާކަ ގިނަ ދުވަހެއް ނުވެ، ޝާމްކަރައިން ވިޔަފާރި ޤާފިލާއެއް އައުމުން އެއްކަލަ ނަޞާރާއިންގެ މީހުން އަހުރެންނަށް އަންގާ، އެ ޤާފިލާގެ ތެރޭގާ އަހުރެން ފިލައިގެން ދެވޭނޭ މަގު ތައްޔާރުކޮށްފުއެވެ. ފަހެ ޤާފިލާގެ ތެރޭގާ އަހުރެން ޝާމްކަރަޔަށް އަތުވެއްޖައީމެވެ. އެ އާދެވުނު ހިނދުން އެކަރައިގެ ނަޞާރާއިންގެ ތެރެއިން އެންމެ ދީންވެރިކަމަށް ބޮޑީ ކާކުތޯ އަހާ ބެލިއިރު، އެ މީހަކީ އެއުރެންގެ އެންމެ ބޮޑު ފައްޅީގާ ހުންނަވާ ބޮޑު އުސްޤުފު ކަމުގާ ވެގެން، އޭނާގެ އަރިހަށް ގޮސް އެ ދީނަށް ވަދެއްޖައީމެވެ. އޭނާޔަކީ ނަޞާރާ ދީނުގެ އެންމެން އިޤްތިދާވާ ބޭކަލެކެވެ. ދެން އޭނާގެ އަރިހުން ޢިލްމު ކިޔެވުމަށް އެ ފައްޅިއަށް ޚިދްމަތްކުރާ މީހުންގެ ތެރޭގާ ހުރެއްޖައީމެވެ. ދުވަސްކޮޅަކު ހުރިއިރު އެނގުނު ކަމަކީ އޭނާޔަކީ ކިތަންމެ ޢިލްމުވެރިކަމަށް ބޮޑަސް ނުބައި މީހެއްކަމެވެ. އެހެނީ ޞަދަޤާތް ދިނުމަށް މީހުނަށް އަމުރުކޮށް، ޞަދަޤާތުގެ ނަމުގާ މުދާ އެއްކޮށްފާ އެތަކެތި މީހުނަށް ނުދީ އޭނާ ޚަޒާނާ ކުރެއެވެ. މި ސިއްރު އަހުރެންނަށް އެނގުނީއްސުރެ އަހުރެން އޭނާ ދެކެ ވަރަށް ރުޅިއަރައެވެ. އެކަމަކު އޭނާގެ ކިބައިން ލިބޭ ޢިލްމީ ފައިދާއަކަށްޓަކާ ހުރީއެވެ. މިހެން ހުންނަތާ ދުވަސްތަކެއް ވީފަހުން އެކަލޭގެ މަރުވެއްޖެއެވެ. އޭނާ ވަޅުލުމުގެ ކަންތަކަށް ނަޞާރާއިންގެ މީސްތަކުން އެއްވުމުން އަހުރެން ކުރި ކަމަކީ އެކަލޭގެ ކަންތައް ކޮށްފާ ހުރި ގޮތްތައް އެއުރެންނަށް އަންގާ އޭނާ ފޮރުވާފާ ހުރި ޚަޒާނާ އެމީހުންނަށް ދައްކައިފީމެވެ. މިތަކެތި އެމީހުން ދެކެފާ ވަރަށް ރުޅިއަރައިގެން އެމީހާ ނެރެގެން ގެންގޮސް ވަޅުވެސް ނުލާ ތާކުގާ އެލުވާ މިކަން މަޝްހޫރު ކޮށްފުއެވެ. އެހެންނާ މި މީހާއީ ރޭ އަޅުކަންކޮށް ދުވާލު ރޯދަ ހިފާ އުޅޭ މީހެއްމެއެވެ. يقول المترجم. މިހިސާބަށް މިވާހަކަ ލިޔުއްވާފާ ޒައިނީ ދަޙްލާން ދެން ލިޔުއްވާފާ ވަނީ މި ލިޔާ ޢިބާރާތްތަކެވެ. އަލިފް ހާ. ފުތޫޙާތުލް މައްކިއްޔާގާ އައްޝައިޚް މުޙްޔިއްދީން އިބްނުލް ޢަރަބީ ބުނުއްވިއޭ، ހުރިހާ ދީނެއްގެ ބަޔަކުމެ އެއްބަސްވެފާވަނީ ޒާހިދުކަމީ ބޭނުން ބޮޑުވެގެންވާ ކަމެއްކަމުގައެވެ. އެ އެންމެންމެ ބުނެ އުޅެނީ ދުނިޔޭގެ މުދާތަކާ ދުނިޔޭގެ ކަންތައްތަކުން ވެވުނުހާ ވަރަކަށް ދުރުވެގެން ހުރުމީ ކޮންމެ ބުއްދިވެރިޔަކުގެ މައްޗަށް ލާޒިމް ކަމެއްކަމުގައެވެ. އެފަދަ ކަންތައްތަކުން އަރަހުރި މާތްރަސްކަލާނގެ އަހުރެމެން މި އުއްމަތުގެ މީހުން ބިރުވެރި ކުރައްވާފާ އެސުވާމީންގެ ވަޙީ ކުރެއްވީ މި އާޔަތުގާ މިވާ މޭރުމުންނެވެ. إنما أموالكم وأولادكم فتنة. މި އާޔަތުގެ މާނައީ ތިޔަބައިމީހުންގެ މުދާތަކާ ދަރީންތައް ވާކަން ކަށަވަރީ ފިތުނައެއްކަމުގައެވެ. يقول المترجم. މި އާޔަތުގާ ފިތުނައެއްކަމުގައި މިއޮތް ބަސްފުޅުގެ ތަފްސީރާ މެދުގާ ބުނެވޭ އެއްގޮތަކީ، އެތަކެތި އިންސާނާޔަށް ދެއްވާފާ ވަނީ އެ މީހާގެ ގޮތް ބައްލަވާ އިމްތިޙާން ކުރެއްވުމުގެ މަގުންނެވެ. ފަހެ އެމީހާ އެތަކެއްޗާއި މަޝްޣޫލުވެ، އެތަކެއްޗަށް ހެއްލި، އެތަކެތި ދެއްވި ކަލާނގެ އެތަކެއްޗާ މެދުގާ އަންގަވާފާވާ މަގުތަކުން ފިޔެވި ގަތުމުން، އެތަކެތި ވަނީ އެމީހާގެ ދެދުނިޔޭގެ ހަލާކުކަމުގައެވެ. މިހެން ނުވިނަމަ، އެތަކެތި ވަނީ ބޮޑު ނިޢުމަތެއްކަމުގައެވެ. އަލިފް ހާ. އައްޝައިޚް ޢަބްދުލް ވައްހާބު ޝަޢުރާނީ މިކަލޭގެފާނު ބުނުއްވިއޭ، ނަޞާރާއިންގެ ފާދިރީންގެ ފާދިރީކަމުގެ ގަވާއިދުތަކުގެ ތެރެއިން މާދަމާ ކާނޭ ތަކެތި ނުފޮރުވުމާ، ރަނާއި ރިހި ރައްކާ ނުކުޅަވުން ވެއެވެ. ދެންފަހެ މި ވާހަކަ ރިވާކުރެއްވި ސަލްމާނުލް ފާރިސީ ރަޟިޔަﷲ ޢަންހު މިކަލޭގެފާނު ވިދާޅުވޭ، ދެން އެ ނަޞާރާއިންގެ މީހުން އެހެން މީހަކު ގެނައިސް އެ ފައްޅީގެ ވެރިކަމަށް އިސްކޮށްފޫއެވެ. މިމީހާވީ ވަރަށް ލަފާ ރަނގަޅު މީހަކު ކަމުގައެވެ. އެފަދަ ޒާހިދުކަން ބޮޑު އަޅުވެރިޔަކު އިސްލާމުންގެ ތެރެއިން މެނުވީ އަހުރެން ނުދެކެމެވެ. ފަހެ އެމީހާގެ ކިބައިން އަހުރެންނަށް ޢިލްމުވެރިކަމުގެ ފައިދާތައް ލިބި، އެމީހާގެ މައްޗަށް އަހުރެންގެ ލޯބި އިތުރުވިއެވެ. މިގޮތް މަތީގާ ދުވަސްތަކެއް ވުމަށްފަހު، އެކަލޭގެފާނުގެ މަރުބަލީގާ ޖެހިއްޖެއެވެ. ދެންފަހެ އެކަލޭގެފާނުގެ އަޖަލު ގާތްވެއްޖެކަން އެނގުނީމާ، އަހުރެން އަންގަންފީމޭ، އަޅުގަނޑަށް ކަލޭގެފާނުގެ ޚިދްމަތުގާ ލައްކަ ދުވަހު އުޅެވިއްޖެއެވެ. ކަލޭގެފާނަށް އަޅުގަނޑުގެ ހިތުގާ ވަރަށް ލޯބި ބޮޑުވެގެން ވޭމެއެވެ. މިހާރު ދެން ކަލޭގެފާނުގެ އަރިހަށް މާތްރަސްކަލާނގެ އަމުރުފުޅު އައުން ގާތްވާ ކަމުގާ ފެނެއެވެ. އަޅުގަނޑުގެ އެދުމަކީ، އަޅުގަނޑުގެ މަރުދުވަހަށް ދާންދެންވެސް ކަލޭގެފާނު ފަދަ ލަފާ މީހުނާ އެކުގާ ކަލާނގެ ކިބަޔަށް އަޅުކަންތައް ކުރުމުގާ އުޅުމެވެ. މިހެން ވީއިރު ދެން އަޅުގަނޑު އެކުގާ އުޅޭން ކަލޭގެފާނު ވަޞިއްޔަތް ކުރައްވާނީ ކާކުގެ މައްޗަށްތޯއެވެ؟ މިހެން އަންގަތީމާ އެކަލޭގެފާނު ކަރުނައެއް އަޅުއްވާފާ ބުނުއްވިއޭ، ދަރިފުޅާއޭ، އަހުރެން މި އުޅޭ ގޮތުގާ އުޅޭ ލަފާ މީހުން ދާދި މަދުވެއްޖެއެވެ. މީސްތަކުން ގެއްލި ހަލާކުވެ، ދީނުގެ ކަންތައް އެމީހުންގެ އަމިއްލަ އެދުންތަކުގެ މައްޗަށް ބަދަލުކޮށްގެންފޫއެވެ. މިއޮތީ ފަތުރަތުގެ ޒަމާނެކެވެ. އެކަމަކު އަހުރެން މި އުޅޭ ގޮތުގާ އުޅޭ މީހަކު ހޯދާނީ ވިއްޔާ، މޫޞިލުގާ އެހެރަ ފައްޅީގެ ވެރި ފާދިރީގެ ގާތަށް ދާށެވެ. އެއީ މިވެނި ނަމެއް ކިޔޭ މީހެކެވެ. އޭނާޔާއި ބައްދަލު ވެއްޖެނަމަ، އަހުރެންގެ ސަލާމް ރައްދު ކުރާށެވެ. ދެން އެކަލޭގެފާނު ނިޔާވެއްޖެއެވެ. ދެން އަހުރެން މޫޞިލަށް ދަތުރުކޮށް، އެތާނގެ ފައްޅިއަށް ވަދެ، އެ ފާދިރީއާއި ބައްދަލުކޮށް، މި ޚަބަރުތައް ބުނެފީމެވެ. އެކަލޭގެފާނު ވަރަށް އުފާކޮށްފާ އަހުރެން ބަހައްޓަވައިފިއެވެ. މިބޭކަލަކީވެސް އިހު އެކުގާ އުޅުނު މީހާ ފަދަ ލަފާ އަޅުވެރި ޒާހިދު މީހެކެވެ. ވަރަކަށް ގިނަ ދުވަސްތަކެއް ނުވަނީސް މިކަލޭގެފާނު ވެސް މަރުބަލީގާ ޖެހިއްޖެއެވެ. މިކަލޭގެފާނުގެ އަރިހުގާވެސް އިހު ބުނި ފަދައިން ވާހަކަ ދައްކައިފީމެވެ. އަދި ނަންގަންފީމޭ، އަޅުގަނޑު ކަލޭގެފާނުގެ އަރިހަށް އައީ، އަޅުގަނޑު އިހަށް އެކުގާ އުޅުނު ބޭކަލެކުގެ ވަޞިއްޔަތަކާގެންނެވެ. އަދު ކަލޭގެފާނު އަޅުގަނޑު ދިޔުމަށް ވަޞިއްޔަތް ކުރައްވާނީ ކާކުގެ ގާތަށްތޯއެވެ؟ މިކަލޭގެފާނު ވެސް ރޮއެލައްވާފާ ބުނުއްވައިފިއޭ، ދަރިފުޅާއޭ، ލަފާ މީހުން މި ޒަމާނުގާ ދާދި މަދުވެއްޖެއެވެ. ދަރިފުޅު ދީންވެރި ލަފާ މީހަކުގެ ކައިރީގާ ހުރުމަށް އެދެނީ ވިއްޔާ، ނަޞީބީން ކިޔޭ ރަށުގާ އެހެރަ ފައްޅީގާ ހުންނަ ފާދިރީގެ އަރިހަށް ގޮސް އަހުރެންގެ ސަލާމް ނަންގަންނާށެވެ. ދެން އެކަލޭގެފާނު ނިޔާވުމަށްފަހު، އަހުރެން ނަޞީބީނަށް ދަތުރުކޮށް، އެތާނގެ ފައްޅިއަށް ވަދެ، އެ ފައްޅީގެ ވެރި ފާދިރީއާއި ބައްދަލުކޮށް، އޭނާގެ އަރިހުގާ މި ޚަބަރުތައް ބުނެފީމެވެ. މިކަލޭގެފާނު ވަރަށް އުފާކުރައްވާފާ ބުނުއްވިއޭ، ކަލޭގެ މިތަނަށް އަންނާނޭ ކަމީ އަހުރެންނަށް ރަނގަޅަށް އެނގިފާވާ ކަމެކެވެ. އޭ މިތުރާއޭ، ދީން އެއީ ކޮން އެއްޗެއްކަން ދަންނަ، މާތްރަސްކަލާނގެ މަޢުރިފާކޮށް ދަންނަ މީހުން މިޒަމާނުގާ ވަރަށް މަދުވެއްޖެއެވެ. ދެން އެގޮތުގާ ހުރިކަން އަހުރެން ދެނަހުރި މީހަކީ ޢުމޫރިއްޔަތުގެ ފައްޅީގާ ހުންނަވާ ފާދިރީއެވެ. އަހުރެމެންނަކީ ދާދި ގާތްގާތުގާ މަރުވާނޭ ބައެކެވެ. މި މީހުންގެ މަރުބަލާ ޚިދްމަތްކޮށް އުޅޭނޭ މީހަކީ ކަލޭގެއެވެ. އަހުރެން މަރުވެއްޖައީ ވިއްޔާ، އަވަހަށް ޢުމޫރިއްޔަތަށް ގޮސް އެކަލޭގެފާނާއި ބައްދަލުވާށެވެ. އެކަލޭގެފާނަށް އަހުރެންގެ ސަލާމް އިއްވާ އަހުރެން މަރުވެއްޖެކަން އަންގާށެވެ. ސަލްމާން ވިދާޅުވޭ، މިބަސްތައް ވީ ހަމަ ތެދުކަމުގައެވެ. މާކަ ގިނަ ދުވަސްތަކެއް ނުވަނީސް މިކަލޭގެފާނު ނިޔާވެއްޖެއެވެ. މިބޭކަލަކީވެސް އިހު އެކުގާ އުޅުނު ބޭކަލުން ފަދަ ލަފާދާރު ތަޤްވާވެރިއެކެވެ. ދެން ވަރަށް ހިތާމަކޮށްފާ އަވަސް އަވަހަށް ޢުމޫރިއްޔަތަށް ދަތުރުކޮށްފީމެވެ. އެ ރަށުގެ ފައްޅިއަށް ވަދެ، އެ ފައްޅީގެ ވެރި ފާދިރީގެ އަރިހުގާ މި ވާހަކަތައް ދައްކައިފީމެވެ. މިކަލޭގެފާނުވެސް ވަރަށް އުފާކުރައްވާފާ އަހުރެން ބަހައްޓަވައިފިއެވެ. މިއީވެސް ހަމަ އިހުދުން މީހުން ފަދަ ލަފާ ދީންވެރިއެކެވެ. މާކަ ގިނަ ދުވަސްތަކެއް ނުވަނީސް މިކަލޭގެފާނުގެ މަރުބަލީގާ ޖެހިއްޖެއެވެ. ގަދަ ނުވާނޭކަން އެނގޭވަރު ވުމުން ނަންގަންފީމޭ، އަޅުގަނޑު މިތަނަށްވެސް އައީ ކަލޭގެފާނުން ވެސް ދެނެހުންނެވި ފަދައިން ވަޞިއްޔަތަކާގެންނެވެ. ދެން ކަލޭގެފާނު ނިޔާވުމަށްފަހުގާ އަޅުގަނޑު ދާނީ ކޮންތާކަށްތޯއެވެ؟ މިކަލޭގެފާނު ހީލާފާ ބުނުއްވިއޭ، އޭ މިތުރާއޭ، ކަލޭގެ މިވެނި މީހަކު ގާތަށް ދާށޭ ބުނެ ވަޞިއްޔަތެއް ކުރާކަށް އަހަރެމެން މިއުޅުނު ގޮތުގާ ދީންވެރިވެގެން އުޅޭ މީހަކު ދެނެއް އަހުރެންނަށް އެނގިގެންނެއް ނުވެއެވެ. މިއީ ފަތުރަތުގެ ޒަމާނެކެވެ. ޖާހިލުކަން މިއޮތީ ޢާއްމުވެ ފެތުރިފައެވެ. މަހިތުން އަހަރެމެން ކަހަލަ މީހުން މި ހުސްވަނީއެވެ. އެކަމަކު މިއޮތީ ނަބީ ބޭކަލަކު ފޮނުއްވޭނޭ ޒަމާން ދާދި ގާތްވެފައެވެ. އެ ބޭކަލަކު ފޮނުއްވޭނީ ސަލާމްދެއްވި އިބްރާހީމްގެފާނުގެ ދީނާގެންނެވެ. ފާޅުވާނީ ޙިޖާޒު ކަރައިން ޢަރަބީންގެ ތެރެއިންނެވެ. އެ ބޭކަލަކު ހިޖުރަޔަށް ވަޑައިގަންނަވާނީ ދެ ފަރުބަދައިގެ ދެމެދުގައިވާ ކަދުރު ރުއް ގިނަ ރަނގަޅު ބިމަކަށެވެ. އެ ބޭކަލަކަށް އެތައް ޢަލާމާތެއް ވެއެވެ. އޭތެރެއިން އެއްކަމަކީ އެބޭކަލަކު މީހުންގެ ހަދިޔާ ފަރީ ކުޅުއްވާނެތެވެ. ޞަދަޤާތެއް ފަރީ ނުކުޅުއްވާނެތެވެ. އެބޭކަލެއްގެ ދެބޮނބިފަޅިފުޅު ދެމެދުގައި ޢަލާމަތެއް ހުންނާނެއެވެ. އެއީ ނަބީކަމުގެ ސިއްކައެވެ. ކަލޭގެއަށް ކުޅަދާނަވެގެން ވަނީވިއްޔާ އެކަރަޔަށް ދާށެވެ. ޢުމުރު ދަންމަވާ ލަހައްޓަވައިފި ނަމަ ބައްދަލުވެވިދާނޭ ކަމަށް ހީވެއެވެ. ދެން އެކަލޭގެފާނު ނިޔާވެއްޖެއެވެ. ދެންފަހެ ޢަރަބިކަރަޔަށް ދެވޭނޭ ގޮތެއް ނުއެނގި، އެކަމުގެ ފިކުރުގައި ހުއްޓާ ކުލަބު ވަންހައިގެ ވިޔަފާރި ޤާފިލާޔަކާއި ބައްދަލު ވެއްޖެއެވެ. އެމީހުނަށް އާދޭސްކޮށް ބުނެފީމޭ ތިޔަބައިމީހުން އަހުރެން ޢަރަބިކަރަޔަށް ގެންގޮސްދޭށެވެ. ތިޔަބައިމީހުނަށް އަހުރެން ދެތިން ގެރިއާއި ބަކަރިކޮޅެއް ދީފާ ހުރީމެވެ. އެ ތަކެއްޗަކީ އަހުރެން އެދުވަސްވަރުގައި މަސައްކަތްކޮށް ހޯދާފާ ހުރި ތަކެއްޗެކެވެ. ފަހެ މިބައިމީހުން މިތަކެތި ޤަބޫލުކޮށްގެން އަހުރެން ގޮވައިގެން ދަތުރުކޮށްފާ ގޮސް މަދީނާޔާއި ދާދި ކައިރި ރަށަކަށް އަހުރެންނީ އަޅަކު ކަމުގައި ހަދައިގެން ވިއްކާލައިފޫއެވެ. އެމީހުން އަހުރެން ވިއްކާލީ ޔަހޫދީންގެ މުއްސަނދި މީހަކަށެވެ. ދެން އެމީހާގެ ކައިރީގައި ދުވަސްކޮޅަކު ހުރެއްޖައީމެވެ. މިތަންގަނޑުން ކަދުރު ރުއް ފެނިފައި ވަރަށް އުފާވެރިކަން ލިބުނެވެ. އެކަމަކު މިތަނަކީ އަހުރެންގެ އެދުރު މީހާ ސިފަކުޅަތަން ކަމެއް ރަނގަޅަކަށް ކަށަވަރެއް ނުމެ ވޭމެވެ. މިތާނގައި ހުއްޓާ ބަނީ ޤުރައިޟަތު ވަންހައިގެ މުއްސަނދި ޔަހޫދީއަކު އައިސް އަހުރެން އަނެއްކާ ގެންފިއެވެ. މިމީހަކީ އިހު ގަނެގެން މި އުޅުނު މީހާގެ ދެބޭންގެ ދެދަރި މީހެކެވެ. ދެން މި ފަހުން ގަތް މީހާ އެ މީހާގެ ރަށަށް އަހުރެން ގެންގޮސްފިއެވެ. އެ ރަށަށް ހަމަ ދެވުމުން މަދީނާ ފެނި، އެއީ އަހުރެންގެ އެދުރު މީހާ ސިފަކުޅަތަންކަން ކަށަވަރުވެ، ވަރަށް އުފާވެރިކަން ބޮޑުވިއެވެ. މިހެން މިކަންކަން ހިނގަމުންދާއިރު، ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނު ރަސޫލުކަމާއި ފޮނުއްވިގެން އެ ހިނގާހާ ކަމެއް ހިނގަމުން އެބަ އައުދެއެވެ. އަހުރެންގެ އަޅުވެތިކަމާއި ޙާލުގެ ދަތިކަމުން އެއިން އެއްވެސް ޚަބަރެއް ނުއިވެއެވެ. އެއްދުވަހަކު އަހަރެންގެ ސާހިބާގެ ކަދުރު ރުއްދަނޑިގައި މަސައްކަތެއް ކުރާން އުޅެނިކޮށް އެ ސާހިބު ކަލޭގެ އެތާނގައި އިށީނދެ އިންދާ އަހުރެން ދާދި ކައިރީގައި ހުރި ރުކެއްގައި އޮއްވާ އޭނާގެ ގާތްތިމާގެ މީހަކު އައިސް އޭނާގެ ކައިރިއަށް ހުއްޓި ރުޅިއަރާފައި ބުނެފިއޭ މާތްރަސްކަލާނގެ ޤައިލަތު ވަންހައިގެ މީހުން ހަލާކު ކުރައްވާނދޭވެ. ޤައިލަތު ވަންހައޭ ކިޔަނީ ޚަޒްރަޖު ވަންހަޔާއި އައުސް ވަންހައި މީހުންނަށެވެ. މިއަދު އެމީހުން އުޅެނީ ޤުބާޔަށް އައިސްހުރި މައްކާގެ މީހަކު ކައިރިއަށް އެއްވެގަނެގެންނެވެ. އެއީ ނަބީބޭކަލެކޯލެއެވެ. އާނ، އެމީހުން ހަދަނީ އެއީ ނަބީއަކު ކަމުގައެވެ. ޢަޖާބުއެވެ. މިއަޑު އަހަރެންގެ ކަންފަތުގައި ޖެހިފައި ކުއްލިއަކަށް ހަށިގަނޑަށް ކުޅަ އަސަރުތަކުން ހުންވެސް އަތުވެއްޖެއެވެ. ރުކުން ނުވެއްޓުނީވެސް ކިރިޔާއެވެ. ކުއްލިއަކަށް ފައިބައިގެން އައިސް ކީކޭ ކީކޭހޭ އެހިއްޖެއެވެ. ސާހިބު ކަލޭގެ ރުޅިއަރައިގެން ފުންމައިގެން ތެދުވެ، އަހުރެން ކޮއްޕާލާފައި ބުނެފިއޭ ކަލޭގެއަކާ މިކަމަކާ ކީކީ ހެއްޔެވެ؟ ކުރާ މަސައްކަތް ކުރަން ދާށެވެ. އަހުރެން ބުނެފީމޭ އެއްވެސް ކަމެއްވިއްޔަކީއެއް ނޫނެވެ. އޭނާ އެކީ އެއްޗެއް އޮޅުންފިލުވާލާ ހިތްވީތާއެވެ. ދެން މަސައްކަތަށް ހިނގައްޖައީމެވެ. ދެން ހަވީރުވެ މަސައްކަތުން ވީއްލުނުމުން އަހުރެން އެއްކޮށްފައިހުރި ކަދުރުކޮޅެއް ހިފައިގެން އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހަށް ޤުބާޔަށް ހިނގައްޖައީމެވެ. އިތުރު ކަލޭގެފާނުގެ އަރިހަށް ގޮސް ދަންނަވައިފީމޭ، ކަލޭގެފާނީ ވަރަށް ޞާލިޙު ބޭކަލެއް ކަމުގައި އަޅުގަނޑު އެހީމެވެ. ކަލޭގެފާނުގެ އަރިހުގައި ޣަރީބުންގެ ބަޔަކުވެސް ވެއެވެ. މި ކަދުރުކޮޅަކީ އަޅުގަނޑު ޞަދަޤާތަކަށް ބަހައްޓާފައިވާ އެތިކޮޅެކެވެ. މި އެތިކޮޅު ދިނުމަށް ޙައްޤުކަން ބޮޑުވެގެންވަނީ ތިޔަ ބޭކަލުން ކަމުގައި ފިކުރުވެގެން މި އެތިކޮޅާއިގެން އައީމެވެ. މިހެން ދަންނަވާފައި ބެހެއްޓުމުން ކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންނަށް އެ އެތިކޮޅު ފަރީއްކުޅުއްވުމަށް އަމުރު ކުރައްވައިފިއެވެ. އެބޭކަލުން އެ ފަރީއްކުޅުއްވައިފުއެވެ. އިތުރު ކަލޭގެފާނު ފަރީއެއް ނުކުޅުއްވައެވެ. އަހުރެންގެ ހިތުގައި ޖެހުނޭ، މިފެނުނީ އަހުރެންގެ އެދުރު ކަލޭގެފާނު ބުނުއްވި ޢަލާމާތުގެ ތެރެއިން އެއްކަންތަކެވެ. ދެން އަހުރެން އުޅޭ ބަގީޗާއަށް އައިސް މަސައްކަތްކޮށް، ކަދުރުކޮޅެއް އެއްކޮށްގެން އިތުރު ކަލޭގެފާނުގެ އަރިހަށް ދެވުނީ އެކަލޭގެފާނު މަދީނާއަށް އަރާވަޑައިގެން އެތާނގައި ހުންނަވަނިކޮށްނެވެ. މިދުވަހު ގޮސް ދަންނަވައިފީމޭ އަޅުގަނޑު އެދުވަހު ޞަދަޤާތެއް ހިފައިގެން އައިމާ ކަލޭގެފާނު އެއަކުން ފަރީއެއް ނުކުޅުއްވެވީމުއެވެ. އެހެންވެ، މި ކަދުރުކޮޅަކީ އަޅުގަނޑު ކަލޭގެފާނަށް ވެދުމަކަށް ގެނައި އެތިކޮޅެކެވެ. މިހެން ދަންނަވާފައި އަރިހުގައި ބެހެއްޓުމުން އިތުރު ކަލޭގެފާނު ބިސްމިއްލާހިއޭ ވިދާޅުވެފައި ފަރީއްކުޅުއްވާން ފައްޓަވައިފިއެވެ. އަރިހުގައި އެވަގުތު ތިއްބެވި އަޞްޙާބު ބޭކަލުން ވެސް ފަރީއްކުޅުއްވާން ފައްޓަވައިފުއެވެ. އަހުރެންގެ ހިތަށް އެރިއޭ މިފެނުނީ ދެކަންތަކެވެ. ދެން އިތުރު ކަލޭގެފާނުގެ އަރިހަށް އަހުރެންނަށް އާދެވުނީ ކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލަކު އަވަހާރަވެގެން، އެބޭކަލަކު ފަސްދާނު ލައްވާ ނުކުމެވަޑައިގެން ބަޤީޢުލް ޣަރްޤަދޭ ކިޔޭ ޤަބުރުސްތާނުގައި ހުންނަވަނިކޮށްނެވެ. އެބޭކަލަކީ ކުލްސޫމް ބުނުލް ހުދުމެވެ. އިތުރު ކަލޭގެފާނު ޤުބާއިން ފައިބާވަޑައިގެން ހުންނެވީ އެކަލޭގެފާނުގެ ގޭގައެވެ. ދެންފަހެ އިތުރު ކަލޭގެފާނު ކަރުކަމާކެމީގެ ކަންތަކުން އަވަދިވެވަޑައިގެން އިށީނދެވަޑައިގަތުމުން އަހުރެން ގޮސް ސަލާމް ކޮށްފީމެވެ. އޭރު އެކަލޭގެފާނު އިންނެވީ ކޮނޑުފުޅުމަތިން ރިދާކޮޅެއް އެއްލަވައިގެންނެވެ. އެ ރިދާކޮޅު އޮތީ ދެބޮނބިފަޅިފުޅު މަތިން ކަޝްފުވެފައެވެ. ދެން އަހުރެން އެއްކަލަ ޢަލާމަތް ހުރިތޯ ބަލާ ދެކެ ކަށަވަރުވެގެން ގުދުވެ އެތާނގައި ބޮސްދިނުމާ އެކުގައި ރޮވިއްޖެއެވެ. ދެންފަހެ އިތުރު ކަލޭގެފާނު އަހުރެން ކަލޭގެފާނުގެ ކުރިމަތިފުޅަށް ގެންނަވާ ތިޔަވީ ކީއްހެއްޔޭ އެއްސެވީމާ އަހުރެންގެ ވާހަކަ ދަންނަވާ އިސްލާމް ވެއްޖައީމެވެ. ދެން ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ކަލޭގެފާނު އަހުރެންނަށް ހެޔޮ ދުޢާފުޅު ކުރައްވާ ވާހަކަފުޅު ދައްކަވާ ހައްދަވާފައި ޙަދީޘް ކުރެއްވިއޭ، ކަލޭގެ މިނިވަންވުމަށް ކަލޭގެ ސާހިބު ކަލޭގެއާއި ވާހަކަ ދައްކާ މުކާތަބު އަޅަކަށް ވެގަންނާށެވެ. يقول المترجم، މުކާތަބު އަޅަކަށް ވެގަތުމަކީ އެތައް މުއްދަތަކުން އެތައް މުދަލެއް ހޯދާ ދިނުމުން މިނިވަންވީ ކަމުގައި ލިޔުއްވުމެވެ. މިއީ އަޅުން މިނިވަންވުމާއި މެދުގާ އެއް ޤަވާޢިދެއް ކަމުގާ ޖާހިލިއްޔަ ޒަމާނުއްސުރެ ގެންގުޅޭ ގޮތެކެވެ. އަލިފް ހާ. ދެންފަހެ އަހުރެން އެ ސާހިބު ކަލޭގެއާއި ވާހަކަ ދައްކާގެން 300 ކަދުރު ރުއް އިންދާ ދިރުވާ ދިނުން މައްޗަށާއި 40 އުޤިޔާގެ ރަން ދިނުމުގެ މައްޗަށް ލިޔެދީފިއެވެ. މި ވާހަކަ އިތުރު އެކަލޭގެފާނުގެ އަރިހުގާ ދެންނެވުމުން އަޞްޙާބު ބޭކަލުންނަށް ޙަދީޘް ކުރެއްވިއޭ، ތިޔަ ބޭކަލުން ވެސް ތިޔަ ބޭކަލުންގެ މި އަޚާޔަށް އެހީތެރިވެ ވާގިވެރިވާށެވެ. ދެން އެކިއެކި ބޭކަލުން 60، އެކިއެކި ބޭކަލުން 40 ރުއް ދެއްވައިފުއެވެ. ދެން ޙަދީޘް ކުރެއްވިއޭ، ކަލޭގެ ރުއްތައް އިންދާން ސާހިބު ކަލޭގެ ދެއްކި ތަނެއްގާ ވަޅުކޮނެ ތައްޔާރުކޮށްފާ އަންނާށެވެ. ތިޔަ ރުއްތައް އިންދާ ދެއްވާނީ ތިމަންކަލޭގެފާނެވެ. ދެން އަހުރެން ވަޅުކޮނެ ތައްޔާރުކޮށްފާ އައިސް ދެންނެވުމުން އަޞްޙާބު ބޭކަލުންނާއިގެން ވަޑައިގެން އެ ރުއްތައް އެކަލޭގެފާނުގެ މާތް އަތްޕުޅުން އިންދަވާ ދެއްވިއެވެ. ފަހެ އަހަރު ދުވަހުން އެ ރުއްތައް ރޯވެ ފޯދިއްޖެއެވެ. އަހުރެންގެ ސާހިބު ކަލޭގެއަށް އެ ރުއްތައް ދައްކައިފީމެވެ. އޭގެ ފަހުގާ އިތުރު އެކަލޭގެފާނު ދެއްވި ކުކުޅު ބިހެއްގެ ބޮޑުމިނުގެ ރަންގަނޑަކުން އެއްކަލަ 40 އުޤިޔާގެ ރަން ކިރާ ދީ އަދާކޮށް މިނިވަންވެގެންފީމެވެ. ފަހެ އެފަދަ ކުޑަ ރަންކޮޅަކުން އެފަދަ ގިނަ ޢަދަދެއްގެ ރަން ކިރާ ދީ އަދާކުރެވުމީ މުޢުޖިޒާތުގެ ތެރެއިން ވީ ކަމެކެވެ. މިކަމަށްޓަކާ އަލްއިމާމުލް ބޫޞިރީ ރަޙިމަހުﷲ މިކަލޭގެފާނުގެ ހަމްޒިއްޔާގާ މިވާހަކަ މިފަދައިން ކިޔުއްވާފައިވެއެވެ. ووفى غدر بيضة من نضار دين سلمان حين حان الوفاء. ސަލްމާނުގެފާނު ރިވާ ކުރައްވަތޭ، ތިމަންކަލޭގެފާނު އިތުރު ރަސޫލުﷲގެފާނުގެ އަރިހުގާ ޚަންދަޤު ހަނގުރާމަ ކުރެއްވީ މިނިވަން ވެގެން ހުންނަވައެވެ. އޭގެ ފަހުގާ އިތުރު އެކަލޭގެފާނު ކުރެއްވި ހުރިހާ ހަނގުރާމަޔަކަށް ޙާޟިރުވީމެވެ. އަދި ބައެއް ރިވާޔަތްގާ ވެޔޭ ބަދުރު ހަނގުރާމަޔަށާއި އުޙުދު ހަނގުރާމަޔަށްވެސް ސަލްމާނުގެފާނު ވަޑައިގެންނެވިއެވެ. އެ ވަޑައިގަތީ މުކާތަބު އަޅަކު ކަމުގާ ހުންނަވައިގެންނެވެ. އަލްޢައްލާމަތުލް ޙަލަބީ އޭނާގެ ސިޔަރަތުގާ ލިޔުއްވާފާ ވެޔޭ، ސަލްމާނުގެފާނު 250 އަހަރު ދުނިޔޭގާ ހުންނެވިއެވެ. އެކަލޭގެފާނީ ވަރަށް ބޮޑު ޢިލްމުވެރި ޒާހިދު ވަރަޢަވެރި ބޭކަލެކެވެ. އެކަލޭގެފާނު އަވަހާރަވީ ޢުމަރުގެފާނުގެ ޚަލީފާ ކަމުގާ ފާރިސް ކަރައިގެ ވެރިކަމުގާ ހުންނަވައެވެ. ކޮންމެ އަހަރަކު ބައިތުލް މާލުން 5000 ދީނާރުގެ މިންވަރު ހިއްޕަވައެވެ. އެ ތަކެތި މުޅީން ބައްސަވަނީ ޞަދަޤާތަށެވެ. ފޭރާމަކަށް ގެންގުޅުއްވަނީ އެންމެ ހެދުންކޮޅެކެވެ. ފަރީއްކުޅުއްވަނީ އަތްޕުޅުން ކުރައްވާ މަސައްކަތުގެ އަގުންނެވެ. ފަރީއްކޮޅު ކައްކަވަނީ އަތްޕުޅުންނެވެ. رضي الله عنه. يقول المترجم: ސަލްމާނުލް ފާރިސީގެފާނުގެ މިވާހަކަތަކުގާ ވިސްނައިފި މީހަކަށް ދުނިޔެއާއި ދީނުގެ ބާއްޖަވެރިކަމުގެ މައްޗަށް ވަރަށް ބޮޑަށް އަލިކުރާ ގިނަ ޢިބާރާތްތައް ވެއެވެ. އަލިފް ހާ. وأما أخبار الكهان، ކަހީނުންގެ ކިބައިން އިތުރު ރަސޫލުﷲގެފާނު ރަސޫލުކަމާއިގެން ފޮނުއްވެވުނު ދުވަސްވަރުގާ އިވުނު ޚަބަރުތައް ދަންނައެވެ. އެއީ ވަރަށް ގިނަވެގެންވާ ޚަބަރުތަކެކެވެ. އޭގެ ތެރެއިން މި ސިޔަރަތުގެ ކުރީކޮޅުގާ އިސްވެދިޔަ ބައެއް ވާހަކަތައް ވެއެވެ. يقول المترجم: ކަންޒުލް ޢުލޫމި ވައްލުޣާއޭ ކިޔުނު ފޮތުގާ އަލްޢައްލާމަތު މުޙައްމަދު ފަރީދު ވަޖްދީ ކަހީނުކަމުގެ ވާހަކަ ދެއްކެވިތާނގާ ލިޔުއްވާފާ ވެއެވެ. ޢަރަބީންގެ އިޞްޠިލާޙުގާ ކަހީނުންނަކީ ޣައިބުގެ ވާހަކަ ދައްކާ އުޅޭ ބައެކެވެ. ހުރިހާވެސް ސިއްރުތަކެއް ދަންނަ ބަޔަކު ކަމުގާ އެމީހުން ދަޢުވާކޮށް އުޅެތެވެ. ޖާހިލިއްޔަ ޒަމާނުގެ ޢަރަބީންގެ ތެރޭގާ އެމީހުންނީ ވަރަށް މަޝްހޫރު ވެގެންވާ ބައެކެވެ. ޢަރަބީންގެ މީހަކަށް ބޮޑު ކަމެއް ޖެހި، އެކަމުގެ އެކޮޅު މިކޮޅު ދެނެގަތުމަށް ބޭނުން ވެއްޖިއްޔާ އެ ޒަމާނުގާ ގޮސް އުޅެނީ ކަހީނުންގެ ގާތަށެވެ. ކޮންމެއަކަސް އެ ކަހީނުންނަކީ މީސްތަކުންގެ ސިއްރުތައް ވަރަށް ދަންނަ ބައެކެވެ. އެ ދެނެގަންނަނީ ޖިންނީންގެ މެދުވެރިކަމާއި އެކުގައެވެ. އެމީހުންކުރެ ކޮންމެ މީހަކު ޖިންނިއެއް ގެންގުޅެއެވެ. އެ ބާވަތުގެ މީހުންނަކީ ހުރިހާ ރަށެއްގާމެ އުޅޭ ބައެކެވެ. ވަކިން ޚާއްޞަވެގެން ޢަރަބިސްތާނުގާ އެ ޒަމާނުގާ ގިނައެވެ. އެ ބާވަތުގެ ފިރިހެނުންނާއި އަންހެނުންތައް ތިބެތެވެ. މީހަކު އެއިން ކަހީނެއްގެ ކައިރިއަށް ހިނގައްޖެއްޔާ، އެ މީހެއްގެ ވޭތުވެދިޔަ ޢުމުރުގާ ވެފާ އޮތްހާ ކަމެއްހެން ހީވާ ވަރަށް ކިޔާލާ ދީފާނެތެވެ. ދެން އެއާއި ގުޅުވައިގެން ކުރީ އޮތް ޒަމާނުގެ މައްޗަށް ވާހަކަ ދައްކާފައެވެ. އަލްޢައްލާމާ އިބްނު ޚަލްދޫން އެކަލޭގެފާނުގެ ތާރީޚުގެ މުޤައްދިމާގާވެސް ކަހީނުންގެ ވާހަކަ ބަޔާން ކުރައްވާފާ ވެއެވެ. ކޮންމެއަކަސް އެ ކަހީނުންނަކީ އެހެން މީހުނާއި ވަކިވެގަނެގެން އެމީހުންގެ ނަފްސާއި ފުރާނައިގެ މައްޗަށް ގަދަވެ، ހަވާ ނަފްސު ބަލިކޮށްގެން ކޮންމެވެސް ރޫޙާނިއްޔަ ބާރުވެރިކަމަކާއި އެކުލެވިގެން ތިބޭ ބައެކެވެ. އެމީހުން ބަސްމޮށި އުޅެނީވެސް އެހެން މީހުން މޮށި އުޅޭ އާދައިގެ ބަހަކުން ނޫނެވެ. އެ ބަސްތައް އަހާ މީހުން ހައިރާން ވާނޭ ޒާތެއްގެ ކާފިޔާ ހަމަވާ ބަހަކުންނެވެ. އެ ބަހުގެ ސިފައެއް އަހަރެމެންގެ ދިވެހި ބަހަކުން ދެއްކޭނޭ ކަމެއްވެސް ނޭނގެއެވެ. މާތުރަށް އިހު ޒަމާނުގެ މީހުން ކިޔާ އުޅުނު ކާ ބަނދި މިއީ އެފާޑެއްގެ އެއްޗެކެވެ. މި ކަހީނުންނަކީ އެއްވެސް ވަކި ދީނެއްގާ ތިބުން ލާޒިމް ކުރާ ބައެއް ނޫނެވެ. މާތުރަށް އެ ބާވަތުގެ އެންމެހާ ކަންކަމީ އިސްލާމް ދީނުގެ ޝަރީޢަތުގާ ޙަރާމްވެ މަނާވެގެންވާ ކަންކަމެވެ. އިތުރު ރަސޫލުﷲގެފާނު ރަސޫލުކަމާގެން ފޮނުއްވެވުނުމަށްފަހުގާ ކަހީނުކަން ބާޠިލުވެ ނެތި ހިނގާއްޖެއެވެ. ދެންފަހެ ރަސޫލުﷲގެފާނު ރަސޫލުކަމާގެން ފޮނުއްވެވުނު ދުވަސްވަރުގާ ޢަރަބީންގެ ތެރޭގާ ކަހީނުންތައް ގިނަކަމާ، މީސްތަކުން އެއުރެންނަށް ކުރިމަތިލައިގެން ތިބި ބޮޑުކަމުންނާ، އަދި އެކަންތަކީ ޢަރަބީންނަށް ޖެހުނު އެންމެ ބޮޑު ކަންތައް ކަމުގާ ވުމުން، އެކަމާ މެދުގާ ކަހީނުންގެ ކިބައިން އިވުނު ޚަބަރުތައް ވަރަށް ގިނައެވެ. އޭ ތެރެއިން ބައެއް ވާހަކަ މި ސިޔަރަތުގާ އިސްވެ ހިނގާއްޖެއެވެ. އަލިފް ހާ. 11. މި ބާވަތުގެ ވާހަކަތަކުގެ ތެރެއިން މާތްރަސްކަލާނގެ ރުއްސުން ލިބި ޢަމްރޫ ބުނު މަޢުދީ ކަރިބް ރިވާކުރެއްވި ވާހަކަ ވެއެވެ. އެކަލޭގެފާނު ވިދާޅުވިއޭ، މުޙައްމަދުގެފާނީ މާތްރަސްކަލާނގެ ރަސޫލާކަން އެކަލޭގެފާނު ރަސޫލުކަމާއި ފޮނުއްވެވުމުގެ ކުރީގާ އަހުރެމެން ދެނެގެންފީމުއެވެ. އެ އެނގުނު ގޮތީ އަހުރެމެންނަށް ޖެހުނު ބޮޑު ކަމަކާއި މެދުގާ އަހުރެމެންގެ ކަހީނުގެ ގާތަށް ހިނގައްޖައީމުއެވެ. އޭނާ އެ ދެއްކި ވާހަކައިގެ ތެރޭގާ މުޙައްމަދުގެފާނު ފާޅުކުރައްވާފާނެ ވާހަކަ އޭނާ ބުންޏެވެ. އެކަލޭގެފާނު ފާޅުކުރެއްވުމުން ރާބުއިމާއި ޒިނޭކުޅައިން ޙަރާމް ވެދާނެ ވާހަކަވެސް ބުންޏެވެ. 12. މި ބާވަތުގެ ވާހަކަތަކުގެ ތެރެއިން ޣުއްސު ބުނު ސާޢިދަތަލް އަޔާދީގެ ވާހަކަ ވެއެވެ. މި ވާހަކައީ އެތައް ގޮތަކުން އެތައް ރިވާޔަކުން އައިސް ސާބިތުވެގެންވާ ވާހަކައެކެވެ. މި ޣުއްސަކީ އަމިއްލަ ބުއްދީގެ ފަރާތުން ބުދަށް އަޅުކަން ކުޅައުމުގެ ހުތުރުކަން ދެކެ އެކަން ދޫކޮށްލައިގެން ހުރި މީހެކެވެ. ކޮންމެ ޙައްޖު މޫސުމެއްގާ ޢުކާޡުގެ ބާޒާރަށް ޖަމަލެއްގެ މަތީގާ ނުކުމެ އެތައް ވަޢުޡެއް އެތައް ނަޞޭޙަތެއް މީހުނަށް ދީ ޚުޠުބާ ކިޔާ އުޅޭ މީހެކެވެ. މީނާގެ ޚުޠުބާގެ ތެރޭގާ އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ވާހަކަޔަށް އިޝާރަތްކޮށް، އެކަލޭގެފާނީ ޙައްޤުވެގެންވާ ދީނާއިގެން ވަޑައިގަންނަވާނޭ ނަބިއްޔާކަން މީސްތަކުންނަށް ބަޔާންކޮށްދެއެވެ. މީނާޔަކީ ވަރަށް ޢުމުރު ދިގު މީހެކެވެ. އިތުރު ރަސޫލުއްލާހިގެފާނު ޙަދީޘް ކުރައްވަތޭ، ތިމަންކަލޭގެފާނުގެ ތުއްޕުޅު އިރުގާ ޢުކާޡުގެ ބާޒާރުމަތީން ޣުއްސު ބުނު ސާޢިދަތު ދެކެވަޑައިގަންނަވާ ހަނދުމަފުޅުވެއެވެ. 13. މި ބާވަތުގެ ވާހަކަތަކުގެ ތެރެއިން ނާފިޢުލް ޖުރުޝީއޭ ކިޔުނު ބޭކަލަކު ރިވާކުރެއްވި ވާހަކަ ވެއެވެ. އެކަލޭގެފާނު ވިދާޅުވެއޭ، އަހުރެމެންގެ ރަށުގާ އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ވާހަކަ ދެކެވެން ފެށީމާ، އަހުރެމެންގެ ކަހީނުގެ ގާތަށް ހިނގައްޖައީމުއެވެ. ދިޔައީ އެކަލޭގެފާނުގެ ކަންތަކާ މެދުގާ އޭނާޔަށް ފެންނަ ގޮތެއް އަހާ އޮޅުން ފިލުވާށެވެ. އޭނާޔަކީ އުސް ފަރުބަދައެއްގެ މަތީގާ ހުންނަ މީހެކެވެ. ދުވަހަކު އޭނާގެ ކިބަޔަކުން އަހުރެމެން ދޮގުވެރިކަމެއް ދެކިފައެއް ނުވެއެވެ. އަހުރެމެންނަށް އެ ފަރުބަދައި ކައިރިއަށް ދެވުނީ އިރު ފަޅާލިތަނާއެވެ. ކުޑަ އިރުކޮޅެއްވެސް ނުވަނީސް އެކަލޭގެ ފަރުބަދަމަތީން ފައިބާތަން ފެނިއްޖެއެވެ. އެއާ ގޮތަށް އަހުރެމެންގެ ކައިރިއަށް އައިސް، އަހުރެމެން އަދި ސުވާލެއް ނުކުރަނީސް ގޮވާލައިފިއޭ، އޭ މީސްތަކުންނޭވެ! މާތްރަސްކަލާނގެ މުޙައްމަދުގެފާނު މާތްކުރައްވާ، އެކަލާނގެ ޙަބީބަކު ކަމުގާ ޚިޔާރު ކުރައްވާ، އެކަލޭގެފާނުގެ ހިތްޕުޅު ޠާހިރު ކުރައްވާ، އެ ހިތްޕުޅަށް ޙިކްމަތާއި އީމާންކަން ފުރުއްވާ ނިންމަވައިފިއެވެ. އޭ މީސްތަކުންނޭވެ! އެކަލޭގެފާނު ތިޔަބައިމީހުންގެ މެދުގާ ލަސްވެ ހުންނަވާނީ ދާދި މަދު ދުވަސްކޮޅެއްގައެވެ. ނާފިޢުލް ޖުރުޝީއަކީ ޔަމަން ކަރައިގެ ޖުރުޝެވެ ކިޔޭ ރަށުގެ ބޭކަލެކެވެ. 14. މި ބާވަތުގެ ވާހަކަތަކުގެ ތެރެއިން މަދީނާ ހެއްދެވި ތުއްބަޢުގެ ވާހަކަ ވެއެވެ. މި ތުއްބަޢަކީ ޔަމަން ކަރައިގެ ޙިމްޔަރު ވަންހައިގެ ބޮޑެތި ރަސްރަސްކަލުންކުރެ ރަސްކަލެކެވެ. ފަހެ މި ރަސްގެފާނު އިތުރު ރަސޫލުއްލާހިގެފާނު ދުނިޔެއަށް ފާޅުކުރެއްވުމުގެ 500 އަހަރުގެ ކުރީން ޙިޖާޒު ކަރަޔަށް ވަޑައިގެން ގެފުޅުގާ އުރަފުޅެއް ލައްވާ، މަދީނާ ހައްދަވާ ޢިމާރާތް ކުރައްވާ، ޔަމަން ކަރައިގެ މާތް ވަންހައެއްގެ ބަޔަކު އެތާނގާ ބައިތިއްބަވާ، ވަޒަންވެރި ކުރައްވާ، އިތުރު ރަސޫލުއްލާހިގެފާނަށްޓަކާ ވަކި ގެކޮޅެއް ހައްދަވާ، އެ ގެކޮޅުގާ ބެހެއްޓެވި މީހާގެ އަތަށް އިތުރު ކަލޭގެފާނަށް ފަތްކޮޅެއް ލިޔުއްވާ ދެއްވާފާ ވަޑައިގެން ވާހަކައީ ތާރީޚުތަކުގާ މަޝްހޫރު ވާހަކައެކެވެ. ފަހެ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު މައްކާއިން މަދީނާޔަށް ހިޖުރަޔަށް ވަޑައިގެން އިރު، އެ ގޭގާ ހުންނެވީ އަބޫ އައްޔޫބުލް އަންޞާރީގެފާނެވެ. އެކަލޭގެފާނު އެ ފަތްކޮޅު އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަތްޕުޅަށް އެރުއްވެވިއެވެ. މި ތުއްބަޢު މަދީނާ ހެއްދެވި އިރުވެސް މަދީނާގެ ކައިރިކައިރީގާ ޔަހޫދީންގެ މީހުން އައިސް އިތުރު ކަލޭގެފާނު ފާޅު ކުރެއްވުމުގެ އިންތިޒާރީގާ ތިބުއެވެ. އެ މީހުންވެސް އެ ރަސްގެފާނަށް އިތުރު ކަލޭގެފާނުގެ ޚަބަރުތައް ފިލުވާ ދިނުއެވެ. މި ރަސްގެފާނު އިތުރު ރަސޫލުއްލާހިގެފާނަށް މަދަޙަ ވިދާޅުވެފާ ކިތަންމެ ޅެމެއް ހެއްދެވި ކަމަށް ރިވާވެގެން ވެއެވެ. އޭތެރެއިން އެންމެ މަޝްހޫރު ޅެމަކީ މިއެވެ. شهدت على أحمد أنه رسول من الله باري النسم، فلو مد عمري إلى عمره لكنت وزيرا له وابن عم، وجاهدت بالسيف أعداءه وفرجت عن صدره كل غم، له أمة سميت في الزبور وأمته هي خير الأمم. 15. މި ބާވަތުގެ ވާހަކަތަކުގެ ތެރެއިން މާތްރަސްކަލާނގެ ރުއްސުން ލެއްވި ޢަބްދުއްރަޙްމާން ބުނު ޢައުފުގެ ކިބައިން އިބްނު ޢަސާކިރު ރިވާކުރެއްވި ވާހަކަ ވެއެވެ. ފަހެ މި ޢަބްދުއްރަޙްމާން އިބްނު ޢައުފު ވިދާޅުވޭ، އިތުރު ރަސޫލުއްލާހިގެފާނު ރަސޫލުކަމާގެން ފޮނުއްވެވުމުގެ ކުރީން ދާދި ގާތުގާ އަހުރެން ޔަމަން ކަރަޔަށް ވިޔަފާރި ދަތުރަކު ދިޔައިމެވެ. އަހުރެން ކޮންމެ ދަތުރަކުމެ ޔަމަން ކަރަޔަށް ހިނގައްޖައީ ވިއްޔާ، ޢަސްޤަލާނުލް ޙިމްޔަރީގެ ކައިރިއަށް ފައިބާ ހުންނަމެވެ. ޢަސްޤަލާނަކީ ވަރަށް ދުވަސްވެއްޖެ މުސްކުޅިއެކެވެ. ޔަމަން ކަރައިގެ މާތް ބޮޑެއްމެއެވެ. އެ ޒަމާނުގެ އެހެން މީހުން އުޅޭ ގޮތާއި ޚިލާފަށް އުޅޭ ޢަޖާއިބެއްކަލަ ޙަކީމެކެވެ. އޭނާ އަހުރެން ކުރެން އަބަދުވެސް މައްކާގެ ޚަބަރުތައް އަހާ އުޅެއެވެ. އަދި ބުނެ އުޅޭ، ތިޔަބައިމީހުންގެ ތެރެއިން ތިޔަބައިމީހުން ތިޔަ އުޅޭ ދީން ގޯސްކޮށް، ރަނގަޅު ދީނަކާގެން އަންނާނޭ މީހަކު ފާޅުވުން ގާތްވެއްޖެއެވެ. އެކަހަލަ މީހަކު އަދި ފަހެ ފައުޅެއް ނުވޭ ހެއްޔެވެ؟ ދެން މިބުނި ދަތުރު އަހުރެން ޔަމަން ކަރަޔަށް ގޮސް، ޢަސްޤަލާނުގެ ކައިރިއަށް ފޭބި އިރު، އޭނާގެ ޙާލު ވަނީ ވަރަށް ބޮޑުވެފައެވެ. ބައްޔަކީ މުސްކުޅި ބައްޔެވެ. ކަންފަތާއި ލޯބޯ ކޮށިވެފާ ވެއެވެ. އަހުރެން އައިސް ހުރި ވާހަކަ އޭނާގެ ދަރިންނާއި ދަރިންގެ ދަރިން އޭނާޔަށް ޚަބަރު ދިނުމުން، އަހުރެން އޭނާގެ ކައިރިއަށް ގެންގޮސްފާ ވަރަށް ބާރުން ތެދުވެ އިށީނދެފާ ބުނެފިއޭ، އޭ ކޮއެފުޅާއެވެ. ތިބާއީ ކޮން ކުއްޖަކީމު ހެއްޔެވެ؟ ނިކަން ނަސަބާއި ޙަސަބު ކިޔާލަ ބަލާށެވެ. އަހުރެން ބުނެފީމޭ، އަހުރެންނީ ޒުހުރަތުގެ ފުތް، ޢަބްދުލް ޙާރިޘުގެ ފުތް، ޢައުފުގެ ދަރިއޭ. އަސްކަލާން ބުނުއްވައިފިއޭ، ފުދިއްޖޭ، ފުދިއްޖޭ. ކޮއިފުޅާއޭ، ކޮއިފުޅަށް ތިޔަ ވިޔަފާރިއަށްވުރެ މާ ބޭނުންބޮޑު ހެޔޮ އުފާވެރިކަން ހުރި މާތްކަމެއްގެ ވާހަކަ ބޭބެ ބުނެދެން ހެއްޔެވެ؟ އަހުރެން ލައްބަ ލައްބައޭ ބުނީމާ ބުނެފިއޭ، ކޮއިފުޅާއޭ، ކޮއިފުޅުގެ ގާތުގާ މަ އިހުވެސް އިޝާރާތްކޮށް އެބުނާ ކަންތައް ކޮއިފުޅުގެ ޤައުމުން ފާޅުވެއްޖެއެވެ. މާތްރަސްކަލާނގެ ކޮއިފުޅުގެ ޤައުމުން ނަބިއްޔަކު ފޮނުއްވާ އެ ބޭކަލަކަށް ރުއްސަވާ އެ ސުވާމީގެ ފޮތް ބާވާލައްވާން ފައްޓަވައިފިއެވެ. އެ ބޭކަލަކު ނަހީ ކުރައްވަނީ ބުދަށް އަޅުކަން ކުޅަވުމާ މީސްތަކުންނަށް އަނިޔާ ކުޅަވުމެވެ. އަމުރު ކުރައްވަނީ ކަލާނގެ ކިބަޔަށް ބޯލަނބާ ކިޔަމަންވެ ތިބުމަށެވެ. އަހުރެން ބުނެފީމޭ، ތިޔަ ބޭކަލަކު ފާޅުވީ ކޮން ވަންހަޔަކުން ބާވައެވެ؟ އޭނާ ބުނުއްވައިފިއޭ، އަސްދު ވަންހަޔަކުން، ސުމާލަތު ވަންހަޔަކުން ނޫނެވެ. އަދި ކިއެއްތަ ޢަބްދު މަނާފުގެ ފުތް ހާޝިމްގެ ވަންހައިންނެވެ. ތިޔަ ކުދީންނަކީ އެ ބޭކަލަކުގެ މައިފުރުގެ ގާތް ތިމާގެ ކުދިންނެވެ. ކޮއިފުޅާއޭ، ލަސްނުވެ ރަށަށް ގޮސް އެ ބޭކަލަކު ހޯދާ މަތިކޮށް، މަ މިކިޔާދޭ ޅެންތައް ދަންނަވާދީ އެ ބޭކަލަކަށް ތަބަޢަވާށެވެ. އެ ބޭކަލަކަށް ކޮއިފުޅުގެ ޖާނުން ޤުރުބާން ވާށެވެ. ދެން ކިޔާން ފަށައިފިއެވެ. أشهد بالله ذي المعالي وفالق الليل والصباح إنك ذو السر من قريش يا ابن المفدى من الذباح أرسلت تدعو إلى يقين يرشد للحق والفلاح. أشهد بالله رب موسى أنك أرسلت بالبطاح فكن شفيعي إلى مليكي يدعو البرايا إلى الفلاح. ދެން އަހުރެން މިޅެން ދަސްކޮށްގެން މައްކާޔަށް އައިސް އަބޫބަކުރުގެފާނާއި ބައްދަލުވެގެން މިވާހަކަ ދެއްކީމާ ވިދާޅުވިއޭ، ތިޔަ ބޭކަލަކީ މިހުންނެވި މުޙައްމަދުގެފާނެވެ. ފަހެ އެކަލޭގެފާނު މާތްރަސްކަލާނގެ ރަސޫލުކަމާއިގެން ފޮނުއްވައިގެން އެއްކައުވަންތަކަމުގެ ދީނަށް އެހެރަ ގޮވާލައްވަނީއެވެ. ދެން އަހުރެން ޚަދީޖަތުގެފާނުގެ ގަނޑުވަރަށް ގޮސް އިތުރު އެކަލޭގެފާނާއި ބައްދަލުކޮށް މި ޚަބަރުތައް ދަންނަވާ އިސްލާމް ވެއްޖައީމެވެ. އިތުރު އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، ޙިމްޔަރު ވަންހައިގެ އަޚާއީ ތިމަން ކަލޭގެފާނުގެ ޙައްޤުވެގެންވާ އަޚެކެވެ. ފަހެ ތިމަން ކަލޭގެފާނު ނުދެކެ ތިބެ އީމާންވެ ތެދުކުރާ މީހުނީ ތިމަން ކަލޭގެފާނުގެ އަޚުންނެވެ. 16. މި ބާވަތުގެ ވާހަކަތަކުގެ ތެރެއިން މުޚައިރީޤުލް ޔަހޫދީގެ ވާހަކަ ވެއެވެ. މި މީހަކީ ޔަހޫދީންގެ ދަންނަ ބޭކަލުންކުރެ ވަރަށް މުއްސަނދި މުދާ ގިނަވެގެންވާ މީހެކެވެ. މީނާ މީނާގެ ދީން ދޫނުކުރާން ގަދައަޅައިގެން ހުންނަނީ އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ސިފަފުޅުތަކާއި ޢަލާމާތްތައް ވަރަށް ދެނެގެންނެވެ. މިގޮތް މަތީން ހުއްޓާ އިތުރު ކަލޭގެފާނު އުޙުދު ހަނގުރާމަޔަށް ނުކުމެވަޑައިގަތް ދުވަހުގަ މީނާ ޔަހޫދީންނަށް ގޮވައިފިއޭ، އޭ މަގޭ އަޚުންނޭވެ! ތިޔަބައިމީހުން ރަގަޅަށް ދަންނާނޫވޭ، މުޙައްމަދުގެފާނަށް ނަޞްރު ދިނުމީ ތިޔަބައިމީހުންގެ މައްޗަށް ވާޖިބު ކަމެއްކަން. ދީނުގެ ގޮތް މަތީންނާއި އަދި އަވަށްޓެރިކަމުގެ ގޮތް މަތީން ވެސް އެކަން ވަނީ ތިޔަބައިމީހުންގެ މައްޗަށް ވާޖިބުވެގެންނެވެ. އެބައިމީހުން ބުނެފޫއޭ، އަދަކީ ހޮނިހިރު ދުވަހެވެ. ތިޔަ ނަޞްރު ދިނުމަށް އަހަރެމެންނަށް ނުކުމެވޭނީ އެހެން ވެސް ނޫންނަމަތާއެވެ. މުޚައިރީޤު ބުނުއްވިއޭ، މުޙައްމަދުގެފާނީ ނަބީ ބޭކަލަކުކަން ދެނެދެނެ ތިބެ އީމާން ނުވާން ތިބޭ ބަޔަކަށް ކޮން ހޮނިހިރަކާއި ހުކުރެއް ހެއްޔެވެ؟ އަހުރެން މި ނުކުންނަނީ އަހުރެންގެ ފަރުޟު އަދާކުރާށެވެ. އަހުރެން މަރުވެއްޖެނަމަ، އަހުރެންގެ މުދަލަކީ މުޙައްމަދުގެފާނު ހައްދަވާނޭ ގޮތެއް ހައްދަވާން ހުރި އެއްޗެކެވެ. ތިޔަބައިމީހުން މިކަމަށް ހެކިވާށެވެ. މިހެން ބުނެފާ ހަނގުރާމައިގެ ހަތިޔާރާއިގެން ނުކުމެ، އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހަށް ގޮސް، އިސްލާމްވެގެން ހަނގުރާމަޔަށް ނުކުމެ ހަނގުރާމަކޮށް ޝަހީދުވެއްޖެއެވެ. އިތުރު ކަލޭގެފާނު އޭނާގެ މުދާ މަދީނާގެ އަހުލުވެރިންގެ މައްޗަށް ވަޤުފު ޞަދަޤާތެއް ކަމުގަ ހައްދަވައިފިއެވެ. ޙަދީޘް ކުރެއްވިއޭ، މުޚައިރީޤަކީ ޔަހޫދީން ކުރެ ހެޔޮ މީހެކެވެ. 17. މި ބާވަތުގެ ވާހަކަތަކުގެ ތެރެއިން ކަޢުބުލް އަޙްބާރު އިތުރު ކަލޭގެފާނުގެ ސިފަފުޅުތަކާ މެދުގަ ރިވާ ކުރައްވާ ވާހަކަތައް ވެއެވެ. ކަޢުބުލް އަޙްބާރަކީ ޔަހޫދީންގެ ބޮޑެތި ދަންނަ ބޭކަލުން ކުރެ ބޭކަލެކެވެ. އިސްލާމްވެ ވަޑައިގަތީ އަބޫބަކުރުގެފާނު ޚަލީފާ ކަމުގައެވެ. އަވަހާރަވީ ޢުސްމާނުގެފާނުގެ ޚަލީފާ ކަމުގައެވެ. އެއީ ހިޖްރައިން 32 ވަނަ އަހަރުގައެވެ. ފަހެ އެކަލޭގެފާނު އިހުޒަމާނުގެ ފަތްފޮތުގަ ނަންގަނެވިގެންވާ އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ވަރަށް ގިނަ ސިފަފުޅުތައް ރިވާ ކުރައްވަތެވެ. 18. މި ބާވަތުގެ ވާހަކަތަކުގެ ތެރެއިން ޟަޣާޠިރެވެ ކިޔުނު ރޫމީންގެ ވަރަށް ބޮޑު ފާދިރީއެއްގެ ވާހަކަ ވެއެވެ. މި ވާހަކަ ރިވާ ކުރައްވަނީ އިތުރު އެކަލޭގެފާނުގެ ފަތްކޮޅާއިގެން ރޫމީންގެ އަމްބަރާޠޫރު ހިރަޤުލުގެ އަރިހަށް ވަޑައިގަތް ދިޙްޔަތުލް ކަލްބީގެފާނެވެ. މިކަލޭގެފާނު ރިވާ ކުރައްވަތޭ، އަމްބަރާޠޫރު ހިރަޤުލު އެރަސްގެފާނުގެ ބޮޑުންނާއިގެން އަހުރެންނާއި އެކު އެކުރެއްވި ބޮޑު ދަރުބާރުގަ އަބޫ ސުފްޔާނު ގެންނަވައިގެން އެކުރެއްވި ސުވާލުތައް ކުރައްވާ، އަބޫ ސުފްޔާނު ފޮނުއްވާލެވުމަށްފަހު އަހުރެން ވެސް އެރަސްގެފާނުގެ މެހްމާނު ސަރާޔަށް ފޮނުއްވާލައްވާފަ، އަނެއްކާ އެރަސްގެފާނުގެ ސިއްރިއްޔާތުގެ މަޖްލިސަކަށް އަހުރެން ގެންދަވައިފިއެވެ. މެހްމާނު ސަރާޔަކީ ބޭރުން އަންނަ ދަތުރުވެރިންނަށް ކަމޭހިތުމާ އެކު އެމީހުންނަށް ކަންފަސޭހަ ކުޅަވުމަށް ތައްޔާރުވެފައިވާ ގަނޑުވަރެއް. އެ މަޖްލިސުގަ ޟަޣާޠިރެވެ ކިޔުނު ބޮޑު ރާހިބަކު އިނެވެ. ރަސްގެފާނު އަހުރެންނަށް ވިދާޅުވިއޭ، މިއިންނެވި ބޭކަލަކީ ނަޞާރާއިންގެ ތެރޭގައިވާ ބޮޑުވެގެންވާ ރާހިބެކެވެ. ދެން ރަސްގެފާނާއި އެކަލޭގެފާނާއި ދެކަލުން އަހުރެންނާއި ވާހަކަފުޅު ދައްކަވާ އިތުރު އެކަލޭގެފާނުގެ ވަރަށް ގިނަ ޚަބަރުތައް އައްސަވައިފިއެވެ. ދެން ރަސްގެފާނު އަހުރެންނަށް ވިދާޅުވިއޭ، ދެން ނިކަން ކަންތައްވާ ގޮތް ދެކެން ކަލޭގެފާނު ހުންނަވާށެވެ. މިކަލޭގެފާނަކީ ނަޞާރާއިންގެ ގާތުގަ އަހުރެންނަށް ވުރެވެސް ޤަދަރުބޮޑު ބޭކަލެކެވެ. އޭނާ އެ ދުރުވަނީ މުޙައްމަދުގެފާނުގެ ކަންތައް ފައްޅިތަކުގައި ފާޅުކޮށް އެކަލޭގެފާނުގެ ދީނަށް މީސްތަކުންނަށް ގޮވާށެވެ. އެއީ އޭނާޔަށް ފެނިލެއްވި ޙައްޤު ގޮތެވެ. އޭނާގެ ކަންތައް ކަމު ހިނގައްޖެ ނަމަ، އަހުރެން ވެސް އޭނާޔަށް ތަބަޢަވެ އިސްލާމްވެދާ ހުށީމެވެ. ދެން ކަން ހިނގި މަގީ، އޭނާ ފައްޅިޔަށް ގޮސް އިސްލާމްދީނުގެ ވާހަކަ ދައްކާ މުޙައްމަދުގެފާނީ، ޢީސާގެފާނު އެއުރެންނަށް އެބޭކަލަކުގެ ވާހަކައިން އުފާވެރިކަމުގެ ޚަބަރު ދެއްވި ނަބިއްޔާކަން އަންގާ ހެދުމުން، އެމީހުން އޭނާޔާއި ދެކޮޅު ހަދާ އޭނާ ޤަތުލުކޮށްފުއެވެ. މި ޚަބަރު އައުމުން ހިރަޤްލު ވިދާޅުވިއޭ ކަލޭގެފާނު މި ދެކެލެއްވި ކަންތަކުގެ ވާހަކަ މުޙައްމަދުގެފާނުގެ އަރިހުގައި ދަންނަވާށެވެ. ދަންނައޭ، އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ފަތްކޮޅާއިގެން ދިޙްޔަތުލް ކަލްބީ އަމްބަރާޠޫރު ހިރަޤްލުގެ އަރިހަށް ވަޑައިގެން ވާހަކަ އިތުރު ކަލޭގެފާނު ދުނިޔޭގެ ރަސްރަސްކަލުންނަށް އިސްލާމްދީނަށް ގޮވާލެއްވުމަށް ފަތްކޮޅުތައް ފޮނުއްވި ވާހަކަ ނަންގަނެވޭ ބާބުގައި އަދި ފުރިހަމަޔަށް އަންނަ ހުއްޓެވެ. ތައުރާތާއި އިންޖީލުގެ ދަންނަ ބޭކަލުންނާއި ބުދަށް އަޅުކަންކޮށް އުޅޭ މީހުންގެ ކަހީނުންނާއި މިބައިމީހުން އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ޚަބަރުތައް ކަނޑައަޅާ، އަދި އިތުރު ކަލޭގެފާނުގެ ސިފަފުޅު ބަޔާންކޮށް ދެއްކި ވާހަކަތަކީ ކޮޅުން ނުލާފަދަ ގިނަ އެއްޗެކެވެ. އެކަމާއި އެކު އިތުރު ކަލޭގެފާނު ނަބީކަމާގެން ފޮނުއްވި އެކަލޭގެފާނު އިސްލާމް ދީނަށް ގޮވާލެއްވުމުން އޭތެރެއިން ވެސް އިސްލާމްވީ ބަޔަކު މީހުންނެވެ. ބަޔަކު މީހުން ޙަސަދަވެރިވެ ކާފަރު ވެގެންފުއެވެ. މިކަން ހިނގީ ކީރިތި ޤުރުއާނުގައި މާތްރަސްކަލާނގެ ބަޔާން ކުރައްވާފައި އެވާ މަގުންނެވެ. فَلَمَّا جَاءَهُم مَّا عَرَفُوا كَفَرُوا بِهِ. 19. މި ބާވަތުގެ ވާހަކަތަކުގެ ތެރެއިން ސަވާދު ބުނު ޤާރިބުގެ ވާހަކަ ވެއެވެ. މިކަލޭގެފާނީ ޔަމަނު ކަރައިގެ ދައުސް ވަންހައިގެ ބޭކަލެކެވެ. މިކަލޭގެފާނަކީ ޖާހިލިއްޔަ ޒަމާނުގެ ބޮޑުވެގެންވާ ކަހީނެކެވެ. ބޮޑުވެގެންވާ ޅެންވެރިއެއްމެއެވެ. މިކަލޭގެފާނު އިސްލާމްވީ ގޮތުގެ ވާހަކަ ޢުމަރުގެފާނު އެއްސެވީ އެކަލޭގެފާނުގެ ޚަލީފާ ކަމުގައެވެ. މިހެން ވެގެން އެ ސަވާދު ބުނު ޤާރިބުގެ ކިބައިން އެ ވާހަކަ ރަނގަޅަށް އެއްސެވުމުގެ ޝައުޤުވެރިކަމުގައި އެކަލޭގެފާނު ޙައްޖަށް ވަޑައިގަނޭތޯ ދެ އަހަރަކު ބެއްލެވި ފަހުން ތިންވަނަ އަހަރު ވަޑައިގެން ހުންނެވި ވާހަކަ ޢުމަރުގެފާނުގެ އަރިހުގައި ދެންނެވިއްޖެއެވެ. ދެން ބަލާ ފޮނުއްވާ ގެންނަވައިގެން އެއްސެވިއޭ އޭ އަޚާއޭ! ރަސޫލުއްލާހިގެފާނު ފާޅުވެވަޑައިގެން ވާހަކަޔާއިގެން ކަލޭގެފާނުގެ އަރިހަށް އައީ ޖިންނިއެއްތޯއެވެ؟ ސަވާދު. އާދޭހެވެ. ޢުމަރު. ކަލޭގެފާނަކީ ކަހީނެއްތޯއެވެ؟ ސަވާދު. އާދޭހެވެ. ޢުމަރު. ކަލޭގެފާނުގެ ކަހީނުކަން މިހާރު ކޮބައިތޯއެވެ؟ ސަވާދު. ތިޔަ ބަސްފުޅުން އަޅުގަނޑަށް މަލާމާތެއް ތިޔަ ކުރެއްވީ ކަލޭގެފާނާއި އަޅުގަނޑާއި ދެކަލުންމެ އިހުގައި ތިބީ ކަހީނުކަމަށްވުރެ އަދި މާ ނުބައި އެތައް ކަމެއްގައި ނޫންތޯއެވެ؟ އަޅުކަންތައް ކޮށް އުޅުނީ ބުދުތަކަށެވެ. ކައި އުޅުނީ މުޅަތަކެއްޗެވެ. އަދިވެސް އެތައް ކަމެއް ވެއެވެ. އެކަންތައްތައް ދިޔަތަނަކަށް ކަހީނުކަން ވެސް ހިނގާއްޖެއެވެ. ޢުމަރު. އާނއެކޭ، އާނއެކޭ، އިސްލާމްދީން އައުމުން ތިޔަ ހުރިހާ ކަމެއް ފުހެލައިފިއެވެ. މާތްރަސްކަލާނގެ ރަސޫލާ ފޮނުއްވުމުން އަހުރެމެން އެންމެން މާތްކުރައްވައިފިއެވެ. ކަލޭގެފާނު އިސްލާމްދީނަށް ވެންނެވި ގޮތުގެ ވާހަކަ ކަލޭގެފާނުގެ ކިބައިން އެހުމަށް އެދުންވެރިވެގެން ހުންނަތާ ކިތަންމެ ދުވަހެކެވެ. އެ ވާހަކަ ރަނގަޅަށް ކިޔުއްވާލެއްވާށެވެ. ސަވާދު. އައްސަވާށެވެ! އޭ މުއުމިނުންގެ އަމީރާއެވެ! އަޅުގަނޑު އެއްރެޔަކު އަޅުގަނޑުގެ ފައްޅިގަނޑުގައި ނިދިޖެހިފައި ވަނިކޮށް އަޅުގަނޑާއި ގުޅިފައިވާ ޖިންނި އައިސް އޭގެ ފައިން އަޅުގަނޑުގެ ގައިގައި ޖަހާފައި ބުނެފިއޭ އޭ ސަވާދާއޭ! ތެދުވާށޭ، ތެދުވާށޭ! ހޭ ހުރިއްޔާ މަގޭ ބަސް އަހާށޭ! އަހައިފިއްޔާ ވިސްނާށޭ! ވިސްނައިފިއްޔާ ބުއްދިކޮށް ފިކުރު ކުރާށޭ! ލުއައްޔު ބުނު ޣާލިބުގެ ދަރިކޮޅުން ނަބިއްޔަކު ފޮނުއްވިއްޖެއެވެ. އެބޭކަލަކު އެ ގޮވާލައްވަނީ ގަދަ ކީރިތިވަންތަ ކަލާނގެ އެއްކައުވަންތަ ކަމަށް ހެކިވެ، އެކަލާނގެ ކިބަޔަށް އަޅުކަންތައް ކުޅަވުމަށެވެ. ދެން މި ޅެން ކިޔާން ފަށައިފިއެވެ. عجبت للجن وتطلابها وشدها العيس بأقتابها تهوي إلى مكة تبغي الهدى ما صادق الجن ككذابها. فارحل إلى الصفوة من هاشم ليس أقداماها كأذنابها. ދެން ޣާއިބު ވެއްޖެއެވެ. އަޅުގަނޑު ހައިރާންވެގެން އޮވެ ނިދިއްޖައީމެވެ. އޭގެ ފަހުރޭ ހަމަ އެފަދައިން އައިސް ކުރީރޭ އެދެއްކި ވާހަކަ ދައްކާފައި ޅެން ކިޔާން ފަށައިފިއެވެ. عجبت للجن وتخبارها وشدها العيس بأكوارها تهوي إلى مكة تبغي الهدى ما مؤمن الجن ككفارها فارحل إلى الصفوة من هاشم بين روابيها وأحجارها. އަޅުގަނޑު ބުނެފީމޭ، އަހުރެން މިއޮތީ ނިދާން ބޭނުންވެ ނިދިޖެހިފައެވެ. ނިދާލުމަށް ދޫކުރާށެވެ. ދެން ޣާއިބު ވެއްޖެއެވެ. އޭގެ ފަހުރޭ އައިސް ހަމަ ކުރީރޭ ދެއްކި ހާ ވާހަކަ ދައްކާފައި ބުނެފިއޭ، ތެދުވާށޭ، ތެދުވާށޭ، ބަލަގަ ކަހީނުކަން މުޅިން ބާޠިލު ވެއްޖެއެވެ. ބާޠިލު ކަންތައް އުއިގޮސް ޙައްޤު އަލިވެ ފާޅު ވެއްޖެއެވެ. ނޯންނާށޭ، ތެދުވާށޭ، މައްކާޔަށް ދަތުރު ކުރާށެވެ. އަވަސްވާށޭ، އަވަސްވާށޭ. ދެން ޅެން ކިޔާން ފަށައިފިއެވެ. عجبت للجن وتحساسها وشدها العيس بأحلاسها تهوي إلى مكة تبغي الهدى ما خير الجن كأنجاسها فارحل إلى الصفوة من هاشم وارم بعينيك إلى راسها. ދެން ޣާއިބު ވެއްޖެއެވެ. ދެން އަޅުގަނޑު ފުންމައިގެން ތެދުވެ، އަޅުގަނޑުގެ ޖަމަލު މައްޗަށް ސަވާރުވެގެން މައްކާޔަށް އަތުވެއްޖައީމެވެ. އޭރު އަދި އިތުރު ރަސޫލުއްލާހިގެފާނު ހިޖުރަޔަށް ވަޑައިނުގެން މައްކާގައި ހުންނެވިއެވެ. އަހުރެން ކަލޭގެފާނުގެ އަރިހަށް ދިޔައިރު، އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން ކުރެ ޖަމާޢަތެއްގެ ބޭކަލުން ވެސް އަރިހުގައި ތިއްބެވޫއެވެ. ހަމަ އަޅުގަނޑު ދެކެވަޑައިގެންފައި ޙަދީޘް ކުރެއްވިއޭ އޭ ސަވާދާއޭ. ކަލޭގެފާނަށް އުފާވެރިކަން ހުއްޓެވެ. ތިޔަ އާދެވުނު ގޮތް ދެނެވަޑައިގެން ހުންނެވީމެވެ. އަޅުގަނޑު ދަންނަވައިފީމޭ ޔާ ރަސޫލައްލާހިއޭ، އިހަށް އަޅުގަނޑުގެ ކިބައިން އައްސަވާށެވެ. އެއީ ކަލޭގެފާނަށް އެނގިވަޑައި ނުގަންނަވާ ކަމަކަށެއް ނޫނެވެ. އަޅުގަނޑު މިހުރީ ތިޔަ ޚަބަރުތައް ޅެމަކަށް ހަދައިގެންނެވެ. ދެން އަޅުގަނޑު އެކުލަވާފައިވާ ޅެންބައި ދަންނަވަން ފަށައިފީމެވެ. يقول المترجم، އެ ޅެންބަޔަކީ ވަރަށް ދިގު މަޝްހޫރު ޅެންބައެކެވެ. އޭގައި އެކުލެވިގެން ވަނީ އެކަންތައް ހިނގި ގޮތާ އިތުރު އެކަލޭގެފާނުގެ މަދަޙަޔާއެވެ. މި ފޮތުގައި އެ ޅެންބައިގެ ދިގުކަމަށްޓަކައި ލިޔާ ހުރީ އެ ޅެންބައިގެ ފެށުނު ބައިތާއި ނިމުނު ބައިތެވެ. ފެށުނު ބައިތަކީ މިއެވެ. أتاني رئيعي بعد ليل وهجعة ولم يك فيما قد بلوت بكاذب. އެންމެ ފަހު ބައިތަކީ، وكن لي شفيعا يوم لا ذو شفاعة سواك بمغن عن سواد بن قارب. އަލިފް ހާ. ފަހެ އަޅުގަނޑު މި ޅެންބައި ދެންނެވީމާ އިތުރު ކަލޭގެފާނާއި އަޞްޙާބު ބޭކަލުން ހިނިވަރުނަ ކުރެއްވުއެވެ. ކަލޭގެފާނު ތިޔަ އެއްސެވި ވާހަކައީ މިއެވެ. ޢުމަރު، الحمد لله އެވެ. އަހުރެން ތިޔަ ޚަބަރު އެހީއްސުރެ ކަލޭގެފާނުގެ ދޫފުޅުން ތިޔަ ވާހަކަ ކިޔުއްވާ އަޑު އެހުމުގެ އެދުން ބޮޑުވެފައިވެއެވެ. ފަހެ މިހާރުވެސް ކަލޭގެފާނުގެ ޖިންނި އައުދޭ ބާވައެވެ. ސަވާދު، ނޫނެކޭ، ނޫނެކޭ. އަޅުގަނޑުމެންގެ ކުރިމަތީގައި މިއޮތް ކީރިތި ޤުރުއާން އެއީ ޖިންނިއަކާއި ހަމަކަމެއްތޯއެވެ؟ މި މާތް ފޮތުގެ ކުރިމަތީގައި އިންސިއެކޭ ޖިންނިއެކޭ ހަމަހަމަ ވެގެންވެއެވެ. މި ފޮތުން ނުފިލާނީ ކޮންކަމެއްތޯއެވެ؟ ޤުރުއާން ކިޔެވީއްސުރެ ޖިންނިއެއް ނައުދެއެވެ. ދެން އެކަލޭގެފާނު ޢުމަރުގެފާނަށް ސަލާމް ކުރައްވާފައި ވަޑައިގެންފިއެވެ. يقول المترجم، މި ސަވާދު ބުނު ޤާރިބަކީ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ނަންހުރި މާތް ބޭކަލެކެވެ. އިތުރު ރަސޫލުއްލާހިގެފާނު ސުވަރުގެ ވަޑައިގެން ވާހަކަޔަށް ދައުސު ވަންހައިގެ މީހުން އެގޮތް މިގޮތް ވެގަތީމާ އެ މީހުން މަޑުކުރައްވާ ދީންމަތީގައި ހަމަޖައްސަވާލެއްވީ މިކަލޭގެފާނެވެ. މިދުވަހު އެކަލޭގެފާނު އެ މީހުންގެ ތެރޭގައި އެ ކިޔުއްވި ޚުޠުބާއަކީ ނުހަނު ފުރިހަމަ މާތް ޚުޠުބާއެކެވެ. މި ޚުޠުބާގެ ދިގުކަމަށްޓަކައި އެހެންވެސް އެބާވަތުގެ ސިޔަރަތާއި ނުބެހޭ ގިނަ ތަކެތި ދޫކުރާ ފަދައިން ދޫކޮށްލީއެވެ. އަލިފް ހާ. 20. މި ބާވަތުގެ ވާހަކަތަކުގެ ތެރެއިން މަދީނާގައި އިން ޢަޠީމަތޭ ކިޔުނު ކަހީނު ކަނބުލޭގެ ވާހަކަ ވެއެވެ. ފަހެ މި ކަނބުލޭގެއާއި ގުޅިގެންވާ ޖިންނި އެއްދުވަހަކު އައިސް މި ކަނބުލޭގެ ގޭގެ ފާރުމަތީގައި އިށީނދެއްޖެއެވެ. މި ކަނބުލޭގެ ބުނެފިއޭ އޭ މިތުރާއޭ، ވާހަކަ ދައްކާލާން ގާތަށް ނައިސް ދުރުގައި އިންނަނީ ކީއްވެގެން ހެއްޔެވެ؟ އެ ޖިންނި ބުނެފިއޭ ދެން ތިޔަހެން އުޅުން ހުއްޓުނީއެވެ. މައްކާއިން ނަބީބޭކަލަކު ފޮނުއްވިއްޖެއެވެ. އެކަލޭގެފާނު ޒިނޭ ޙަރާމް ކުރައްވައިފިއެވެ. ދެން ކުއްލިއަކަށް ޖިންނި ޣާއިބުވެއްޖެއެވެ. މި ކަނބުލޭގެ މީހުން ގާތުގައި މި ވާހަކަ ދައްކައިފިއެވެ. މަދީނާގައި އެންމެ ފުރަތަމަޔަށް އިތުރު ކަލޭގެފާނު ފާޅުކުރައްވައިފި ކަމުގެ ވާހަކަޔަކުން ދެއްކުނު ވާހަކަޔަކީ މި ވާހަކަ ކަމުގައި ވިއެވެ. އެ ޒަމާނުގައި ޢަރަބީންގެ އެކި އެކި ބާގާގެ މީހުން އަޅުކަންކޮށް އުޅުނު ބޮޑެތި ބުދުތަކުގެ ތެރެއިން އެ ދުވަސްވަރުގައި އިވުނު އިތުރު ކަލޭގެފާނުގެ ޚަބަރުތައް ދަންނައެވެ. މިއީވެސް ވަރަށް ގިނަވެގެންވާ ޚަބަރުތަކެކެވެ. 21. މި ބާވަތުގެ ވާހަކަތަކުގެ ތެރެއިން ސަލަމް ވަންހައި މުރްދާސްގެ ފުތް ޢައްބާސްގެ ވާހަކަ ވެއެވެ. މީނާއަކީ އެ ވަންހާ މީހުން އަޅުކަން ކުރާ ޟިމާރޭ ކިޔުނު ބޮޑު ބުދުގެ ވެރިޔާއެވެ. މީނާގެ ބައްޕާ މުރްދާސް މަރުމަތީގައިވެސް ބުނިކަމުގައި ވެއޭ، ދަރިފުޅާއޭ ކޮންމެވެސް ޟިމާރަށް އަޅުކަން ކުޅޭން ދޫނުކުރާށެވެ. އެ ބުދު ދަރިފުޅަށް މަންފާ ކުރާނެއެވެ. އުނދަގުލެއް ނުކުރާނެއެވެ. މި ޢައްބާސް ރިވާކުރައްވައޭ، އަހުރެން އެއްދުވަހަކު ބަކަރިތަކެއް ހުއި ހައްޕާން ޖަންގަލީގައި އުޅެނިކޮށް، ދުވާލި މެންދުރުގަނޑުގައި ހުދު ގިނިކާމާ ދޫންޏެއްގެ މައްޗަށް ސަވާރުވެގެން އަންނަ މީހަކު ދެކެފީމެވެ. ހައިރާންވެގެން ބަލަހައްޓައިގެން ހުއްޓާ އައިސް އަރާ ހަމަވެފައި ގޮވާލިއޭ، އޭ މުރްދާސްގެ ދަރި ޢައްބާސާއެވެ. ކަލޭގެ މި އުޑަށް މިހިރަ ވާ ގޮތެއް ނުދެކެމު ހެއްޔެވެ؟ ޝައިޠާނުތަކުންގެ ކިބައިން އެހެރަ ބަންދުވަނީއެވެ. ހަނގުރާމައިގެ ނޭވާ މިހިރަ ހޫނުވަނީއެވެ. އަސްތަކުގައި ކައިދާ އެހެރަ އެޅެވެނީއެވެ. ތަޤްވާވެރިކަމާ ހެޔޮކަމުގެ ދީން ބާވާލެއްވުނު ބޭކަލަކީ އެ ފެންނަ ގަދަފަދަ ޖަމަލުގެ ވެރިޔާއެވެ. ދެން ކުރިއަށް ގޮސް މިބުނި ހިނދުން ޣާއިބުވެއްޖެއެވެ. ދެން އަހުރެން މިކަމަށް ސިހި ބިރުގަނެގެން އަވަހަށް އައިސް ޟިމާރުގެ ފައްޅިއަށް ވަދެ އޭގައި ބޮސްދީ އުނގުޅި ހަދައިގެންފީމެވެ. އެތަންވަޅު އެ ބުދުގެ ތެރެއިން މާ ގަދަ ވައި އަޑެއް އިވޭން ފަށައިފިއެވެ. ގަތް ބިރުން ދުރަށްޖެހި ބަލަހައްޓައިގެން ހުއްޓާ އެ ބުދުގެ ތެރެއިން ޅެމެއްގެ އަޑު އިވޭން ފަށައިފިއެވެ. އެ ޅެމަކީ މިއެވެ. قل للقبائل من قريش كلها هلك الضمار وفاز أهل المسجد. هلك الضمار وكان يعبد مرة قبل الصلاة على النبي محمد. إن الذي ورث النبوة والهدى بعد ابن مريم من قريش مهتد. ފަހެ މިޅެން ކިޔާ ނިމުމާ އެކުގައި ޟިމާރު ވެއްޓި މުގުރިއްޖެއެވެ. ދެން އަހުރެންގެ ޤައުމުގެ މީހުނާއި ވާހަކަ ދައްކައިގެން މަދީނާއަށް ގޮސް އިސްލާމް ވެއްޖައީމުއެވެ. 22. މި ބާވަތުގެ ވާހަކަތަކުގެ ތެރެއިން މާޒިން ބުނު ޤަޞަބިއްޔާގެ ވާހަކަ ވެއެވެ. މިކަލޭގެފާނު ރިވާކުރައްވަތޭ، އަހުރެންނީ ޢައްމާންގެ ކައިރީގައިވާ ބޮޑު ބުދަކަށް ޚިދްމަތްކުރާ ސާދިނަކީމެވެ. އެ ބުދުގެ ނަމަކީ ސަމާއިލެވެ. އެއްދުވަހަކު ހަވީރު އެ ބުދުގެ ކައިރީގައި ބޮޑު ޤުރުބާނެއްކޮށް، އެރޭ އެތާނގައި ޢީދެއް ހަދައިގެން އުޅެނިކޮށް އެ ބުދުގެ ތެރެއިން ގަދަ އަޑެއް އިވޭން ފަށައިފިއެވެ. ދެން އަހުރެން ގޮސް ބުދުގެ ކާރިއަށް ހުއްޓުނު ތަނާ ކިޔާން ފަށައިފިއެވެ. އޭ މާޒިނާއެވެ! ކަނުލާ އަހާ ފިކުރުކޮށް އުފާ ކުރާށެވެ. ހެޔޮކަންތައް ފާޅުވެ ނުބައިކަންތައް ވަންހަނާ ވަނީއެވެ. މުޟަރު ވަންހައިން ނަބިއްޔަކު ފޮނުއްވިއްޖެއެވެ. އެ ފޮނުއްވުނީ ކީރިތިވަންތަ ބޮޑުސުވާމީގެ ދީނާއިގެންނެވެ. ހިލައިން ހެދިފާ ހުންނަ އިލާހުންތަކީ ބިލާހެއް ކަމުގާވެ ފިލާ ހިނގާއްޖެއެވެ. އެތަކެތި ދޫކޮށްލާށެވެ. ނަރަކާ ގިނިން ސަލާމަތްވާނީ އޭރުންނެވެ. އަހުރެން ވަރަށް ބޮޑަށް ބިރުބޮޑުވެ ސިހިގެން ހުއްޓާ އަނެއްކާ ކިޔާން ފަށައިފިއެވެ. އަންނާށޭ، އަންނާށޭ، މަގާތަށް ކުރިމަތިލާށޭ، ކުރިމަތިލާ އަންނާށޭ، ނޭނގި ކަލޭގެ ނުދާށޭ، މިބުނީ ނަބީ ދަންނާށޭ، މިބަސް އަހާ ވިސްނާށޭ، މިބުނަނީ ރަސޫލުކަމާގެން ފޮނުއްވެވުނު ޙައްޤު ނަބިއްޔަކުގެ ވާހަކައެވެ. އެކަލޭގެފާނު އެވަޑައިގަތީ ބާވާލެއްވި ފޮތަކާގެންނެވެ. އެ ފޮތަށް އީމާން ވާށޭ. އޭރުން ނަރަކާގާ އަނދާ ގިނި މުއްތިވެދާނެއެވެ. އެ ނަރަކާގާ އަނދާ ހުރީ މިކަހަލަ ހިލަހިލަގަނޑާއި ތިޔަކަހަލަ މީހުންނެވެ. ދެން އެ އަޑު ކަނޑާގެން ދިޔުމާއެކު އެ ބުދު އެކޮޅުކޮޅުން ވެއްޓި މުގުރިއްޖެއެވެ. ދެން އަހުރެމެން މިކަމާ މެދުގާ ހައިރާންވެ، ބިރުން ތިއްބާ ޙިޖާޒުކަރައިގެ ފަރާތުން އައި ޚަބަރަކީ މައްކާގާ އަޙްމަދޭ ކިޔުނު ބޭކަލަކު ފާޅުވެ، ނަބީކަމަށް ދަޢުވާ ކުރައްވާ ވާހަކައެވެ. ދެން އަހުރެމެން މައްކާއަށް ދަތުރުކޮށް، އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ފައިވާންޕުޅު ދެކި، އިސްލާމް ވެއްޖައީމެވެ. ދެން ރަށަށް އައިސް އިސްލާމް ދީން ފާޅު ކުޅަވަމުން ވަރަށް ގިނަ މީހުން ދެކޮޅު ފަށައިގެންފޫއެވެ. ބައެއް މީހުން އިސްލާމް ވެއްޖައޫއެވެ. ގިނަ މީހުން އިސްލާމްވީ ގިނަ ދުވަހުންނެވެ. މި ވާހަކަ ޙަލަބީގެ ސިޔަރަތުގާ އަދި މިއަށްވުރެ ދިގުކޮށް ރިވާ ކުރައްވާފައިވެއެވެ. 23. މި ބާވަތުގެ ވާހަކަތަކުގެ ތެރެއިން ޢުމަރުގެފާނުގެ ކިބައިން ރިވާވެގެންވާ ވާހަކަ ވެއެވެ. އެކަލޭގެފާނު ވިދާޅުވެއޭ، އަހުރެމެން ޖާހިލިއްޔަ ޒަމާނުގާ ޒުރައިޙު ވަންހައިގެ މީހުންގެ ތެރޭގާ އެއްދުވަހަކު ގެރިއެއް ކަތިލައިގެން ހަންދަވާ އުޅެނިކޮށް، އޭގެ ބަނޑުތެރެއިން ޢަޖާބުވާފަދަ އަޑެއް އިވުނެވެ. އެ އަޑަކީ، އޭ ޒުރައިޙު ވަންހައިގެ މީހުންނޭވެ! ކުރިއަރާ ނަސީބުވެރި ވާނޭ ކަމެއް ތައްޔާރުވަނީއެވެ. އެކަމަކީ މާތްރަސްކަލާނގެ މެނުވީ ކަލަކު ނުވެޔޭ ކިޔާ ގޮވާނޭ މީހަކު އެބަ އާދެއެވެ. އަހުރެމެން އެކަމާ މެދުގާ ހައިރާންވެގެން ތިއްބާ މާކަ ގިނަ ދުވަހެއް ނުވަނީސް، ރަސޫލުއްލާހިގެފާނު ރަސޫލުކަމަށް ދަޢުވާ ކުރައްވާން ފައްޓަވައިފިއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނު ރަސޫލުކަމާގެން ފޮނުއްވެވުނު ދުވަސްވަރުގާ އެ އަޑެއް އެ އިވުނު ވަކި ފަރާތެއް ނުއެނގި އިވުނު ހުސް އަޑުތައް ދަންނައެވެ. މިއީވެސް ވަރަށް ގިނަ ވާހަކަތަކެކެވެ. މި ބާވަތުގެ އަޑުތަކަށް ޢަރަބި ބަހުން ކިޔަނީ ހާތިފެވެ. 24. މި ބާވަތުގެ ވާހަކަތަކުގެ ތެރެއިން އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހުގާ ޢަރަބީންގެ މީހަކު ދެންނެވި ކަމަށް ރިވާވެގެންވާ މި ވާހަކަ ވެއެވެ. އެއްދުވަހަކު އިތުރު ރަސޫލުއްލާހިގެފާނު އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންކުރެ ޖަމާޢަތެއްގެ މީހުނާގެން މަދީނާގެ މިސްކިތުގާ ވަޑައިގެން ވަނިކޮށް، ޢަރަބީންގެ މީހަކު އައިސް ދެންނެވިއޭ، އަޅުގަނޑު ޤުއްސު ބުނު ސާޢިދަތުގެ ކިބައިން ޢަޖާއިބުވާފަދަ ކަންތައް ދުށީމެވެ. އެކަމަކީ އަޅުގަނޑުގެ ވަރަށް ރަނގަޅު ޖަމަލެއް ގެއްލިގެން، އެ ހޯދުމަށް ކުޅަ ދަތުރެއްގާ އެއްރެއަކު ދާދި ފަތިސްވާން ގާތްވެފާ ވަނިކޮށް، ވާދީއެއްގާ ރޭކުރާން އޮވެއްޖައީމެވެ. ވާދީއަކީ ފަރުބަދަތައް ދެމެދުން އަޑިވެގެންވާ ތަންތަނެވެ. ކުޑަ އިރުކޮޅެއްވެސް ނުވަނީސް މާ ރިވެތި އަޑަކުން ދާދި ކައިރީން ޅެމެއް ކިޔާ އަޑު އިވެން ފަށައިފިއެވެ. އެ ޅެމަކީ މިއެވެ. يا أيها الراقد في الليل الأحم، قد بعث الله نبيا بالحرم، من هاشم أهل الوفاء والكرم، يجلد جناة الليالي والبهم. އަޅުގަނޑު ތެދުވެގެން ވަށަވަށައިގެން ހޯދާވެސް މީހަކު ނުފެނުނެވެ. ހައިރާންވެގެން ހުރެފަ އަޅުގަނޑު ކިޔައިފީމެވެ. يا أيها الهاتف في داجي الظلم، أهلا وسهلا بك من طيف ألم. بين هداك الله في لحن الكلم، من ذا الذي تدعو إليه يغتنم. މިޅެން ހަމަ ކިޔާ ނިމުމާ އެކުގާ ދާދި ކައިރީން ކަރުކެހިލާފާ ގޮވާލި އަޑު އިވުނޭ، ނޫރު ފާޅުވެއްޖެއެވެ. ދޮގުތައް ބާޠިލު ވެއްޖެއެވެ. މާތްރަސްކަލާނގެ އުފާ ފާގަތިކަމާގެން މުޙައްމަދުގެފާނު ރަސޫލުކަމާއި ފޮނުއްވައިފިއެވެ. ދެން ކަލޭގެފާނުގެ އެތައް ސިފައެއް ކިޔާފާ ކިޔާން ފަށައިފިއެވެ. الحمد لله الذي لم يخلق الخلق عبث، أرسل فينا أحمد خير نبي قد بعث، عليه صلى الله ما حج له ركب وحث. ދެން އަޅުގަނޑު ފަތިސްވެ އަލިވީމާ ބަލާލިއިރު، އަޅުގަނޑު ގެއްލިގެން ހޯދަން އުޅޭ ޖަމަލު، އަޅުގަނޑު އަރައިގެން އައި އަންހެން އޮށަށް ގޮވަ ގޮވާ ކައިރީގަ އޮތެވެ. ދެން އެމައްޗަށް ސަވާރުވެގެން އޮށް ހިފައިގެން ދުއްވާފާ ގޮސް ޖަމަލު ވަރުބަލިވީތަނާ ދެވުނީ ވަރަށް ރިވެތި ބަގީޗާއެއް ކަހަލަ ބިމަކަށެވެ. އެތާހުރި ގަހެއްގެ ދަށުގަ ޤުއްސު ބުނު ސާޢިދަތު އިރާޤު ދަނޑީގެ ބޮންތިއެއް ހިފައިގެން ބިމުގާ ތަޅަތަޅާފާ ވަރަށް ރިވެތި ޅެމެއް ކިޔަކިޔާ އިނެވެ. އަޅުގަނޑު އޭނާގެ ކައިރިއަށް ލެފި ސަލާމް ގޮވާލީމާ ސަލާމް ރައްދުކޮށްފިއެވެ. ދެން ބަލާލިއިރު އޭނާގެ ކައިރީގާ ސާފު ފެންއާރަކާ ކުޑަ މިސްކިތަކާ ދެ މަހާނަޔާ ވަރަށް ބޮޑު ދެ ސިންގާޔާ ވެއެވެ. އަޅުގަނޑު ގޮސް ފޭބިތަނާ އެތަނުން އެއް ސިންގާ ފެންއާރު ކައިރިއަށް ގޮސް ފެންބޯން ފަށައިފިއެވެ. އަނެއް ސިންގާ ގޮސް ކުރީން ދިޔަ އެތި ފަހާލާފާ ފެންބޯން އުޅެގެންފިއެވެ. ޤުއްސު ފުންމައިގެން ގޮސް ފަހުން ދިޔަ ސިންގާގެ ކަންކަށީގާ ޖަހާފާ ބުނެފިއޭ، ކުރިން އައިއެތި ބޯންދެން އޮންނާށެވެ. މިހެން ހަމަ ބުނުމުން ދުރަށް ހިނގާއްޖެއެވެ. ދެން ކުރިން އައިއެތި ފެންބުއީމާ އަނެކަތި ގެނެސްފިއެވެ. ދެން އަޅުގަނޑު އަހައިފީމޭ މިއީ ކޮން ދެ މަހާނައެއްތޯއެވެ. އޭނާ ބުނުއްވިއޭ ތިޔައީ އަހުރެންގެ ދެ އަޚުންގެ ދެ މަހާނައެވެ. އަހުރެމެން މިތާނގާ އެއްކައުވަންތަ ކަލާނގެ އަޅުކަން ކުރާން އުޅެ އޭގެ ދެބެން މަރުވީއެވެ. އެކަކުގެ ނަމަކީ ސަމްޢޫނެވެ. އަނެކަކުގެ ނަމީ ސަމްޢާނެވެ. އަހުރެން މި އުޅެނީވެސް މިތާނގާ އުޅެ މަރުވެގެން ކަށްވަޅަށް ދެވޭތޯއެވެ. ދެން އެ ދެ ޤަބުރު ބަލާގެން އިނދެ ޅެންތަކެއް ކިޔާން ފަށައިފިއެވެ. ދެން އަޅުގަނޑު އެތަނުން ދަތުރުކޮށްފާ ރަށަށް އަތުވެއްޖައީމެވެ. މި ވާހަކަ އައްސަވާފާ އިތުރު ރަސޫލުﷲގެފާނު ޙަދީޘް ކުރެއްވިއޭ މާތްރަސްކަލާނގެ ޣުއްސަ ރަޙްމަތް ލައްވާނެތެވެ. އޭނާ އެކަނި އެއް އުއްމަތެއް ކަމުގާ މަޙްޝަރަށް ފޮނުއްވޭނޭ ކަމުގާ ތިމަންކަލޭގެފާނު އެދިވަޑައިގަންނަވަމެވެ. ފަހެ ޤުއްސު މަރުވެގެން ފަސްދާނު ދެވިފާ ވަނީ އެ ދެ ޤަބުރު ދެމެދުގައެވެ. މި ތިން ޤަބުރު ހުރީ ޙަލަބުގެ ރަށްތަކުގެ ތެރެއިން އުއްމު ރުޙައިނެވެ ކިޔޭ ރަށުގައެވެ. މި ތިން ޤަބުރު އަދި އަދަށް ދާންދެން ވަނީ ރަނގަޅަށް ބިނާ ކުރެވިފައެވެ. މީސްތަކުން ޒިޔާރަތްކޮށް އުޅެތެވެ. އެ ތިން ޤަބުރުގެ މައްޗަށް އެތައް ވަޤުފެއް ވެވިފާވެއެވެ. ބެލެހެއްޓުމަށް ޚައްދާމުން ތިބެއެވެ. 25. މި ބާވަތުގެ ވާހަކަތަކުގެ ތެރެއިން ވާޤިދީގެފާނު އަބޫ ހުރައިރަތުގެފާނުގެ ކިބައިން ރިވާކުރެއްވި ވާހަކަވެއެވެ. އެކަލޭގެފާނު ވިދާޅުވިއޭ، ޚަޘްޢަމު ވަންހައިގެ މީހުން އެ މީހުންގެ ބޮޑު ބުދެއްގެ ކައިރީގާ ޝަރީޢަތެއް ކުރާން އެއްވެގެން އުޅެނިކޮށް މީހަކު ނުފެނި، މާ ގަދަ އަޑަކުން ރިވެތި ޅެމެއް ކިޔާ އަޑު އިވުނެވެ. އެ ޅެމުގާ އެކުލެވިގެންވާ މާނައީ މިއެވެ. އޭ ޙުކުމްދާރުން ކަމުގާ އުޅޭ މީހުންނޭވެ! އަދި ޙުކުމްގެ ވެރިކަން ބުދުތަކަށް ގުޅުވައިގެން އުޅޭ މީހުންނޭވެ! އަހުރެންގެ ކުރިމަތީން އަހުރެން މި ދެކޭ ކަން ތިޔަބައިމީހުނަށް ފަހެ ނުފެންނަނީ ހެއްޔެވެ؟ ކަޅު އަނދިރިކަން ފިލުވާ އުޖާލާކޮށް މިހިރަ ވިދާ ބަބުޅަނީއެވެ. މިއީ މީސްތަކުންނަށް ކައުކުރެއްވި ނަބިއްޔަކުގެ ނޫރެވެ. އެއީ ހާޝިމު ވަންހައިގެ ޢިއްޒަތްތެރިކަމުގެ އެންމެ މަތީ ދަރަޖައިން ވަޑައިގަންނަވާ ނަބިއްޔާއެވެ. އެކަލޭގެފާނު އެހުންނެވީ ޙުރުމަތްތެރި މައްކާގާ ފާޅުވެގެންނެވެ. އިސްލާމް ދީނާގެން އެ ވަޑައިގަތީ ކާފަރުކަން މުގުރުއްވާށެވެ. އަބޫ ހުރައިރަތުގެފާނު ރިވާ ކުރައްވަތޭ މިބައިމީހުނަށް މި ޅެން ދަސްވެއްޖެއެވެ. ދެން ސާޢަތެއްހާ ހިނދު ޙައިރާންވެގެން ތިބެފާ، އެމީހެއްގެ ޙާލަށް އެމީހަކު ހިނގައްޖައުއެވެ. އެއަށްފަހު ތިންވަނަޔަށް ވީ ދުވަހު އިތުރު ރަސޫލުﷲގެފާނު މައްކާގާ ހުންނަވާ ނަބީ ކަމަށް ދަޢުވާ ކުރައްވާ ޚަބަރު މިބައިމީހުނަށް ލިބުނު ކަމުގާ ވިއެވެ. 26. މި ބާވަތުގެ ވާހަކަތަކުގެ ތެރެއިން ޖަމީލް ބުނު ޢަމްރިލް ޢުޛުރީ މިކަލޭގެފާނު ޚަބަރު ކުރެއްވި ވާހަކަ ވެއެވެ. އެކަލޭގެފާނު ރިވާ ކުރައްވަތޭ ޔަމަން ކަރައިގެ ޢުޛުރަތު ވަންހައި މީހުންގެ ބޮޑު ބުދުގެ ނަމަކީ ޚަމާމެވެ. މި ބުދުގެ ސާޖިނު ކަލޭގެ ނަމަކީ ޠާރިޤެވެ. އެ ވަންހައިގެ މީހުން ޤުރުބާންތައް ކަތިލާ އުޅެނީ އެ ބުދުގެ ކައިރީގައެވެ. ފަހެ އެ ބުދުގެ ކައިރީގާ އެއްދުވަހަކު ޤުރުބާނެއް ކަތިލައިގެން އުޅެނިކޮށް ގޮވާ މީހަކު ނުފެނި، ގޮވުނު އަޑެއް އިވިއްޖެއޭ. އެ އަޑުން ކިޔުނީ މިފަދައިންނެވެ. ޙައްޤު ފާޅުވެއްޖެއޭ، ޚަމާމް ހަލާކުވެއްޖެއޭ، އިސްލާމްކަން އައިސް ޝަރީކު ކުޅައުން އެރިގެންފިއޭ. ޖަމީލް ވިދާޅުވިއޭ މިކަމުން އަހުރެމެންނަށް ވަރަށް ބިރުވެރިކަން ލިބުނެވެ. މިއަށްފަހު ކުޑަ ދުވަސްކޮޅަކުން އަނެއްކާ އަޑެއް އިވުނެވެ. މި އަޑުން އިވުނު ބަސްތަކަކީ، އޭ ޠާރިޤާއެވެ! އޭ ޠާރިޤާއެވެ! ތެދުވެރި ނަބިއްޔާ ފާޅުވެއްޖެއެވެ. ދުލުން ކިޔެވޭނޭ ވަޙީއާއިގެން އެކަލޭގެފާނު ވަޑައިގެންފިއެވެ. އެ ނަބިއްޔާގެ މާތްކަން ޙިޖާޒް ކަރައިގެ ތިހާމަތުން އެހެރަ ފާޅުވަނީއެވެ. ސަލާމެއް ހުރީ އެ ނަބިއްޔާޔަށް ނަޞްރު ދިން ބަޔަކަށެވެ. އެ ނަބިއްޔާޔަށް ނިކަމެތިކޮށް ހިތި މީހަކަށް ހިތިކަމާއި ހިތާމަ ހުއްޓެވެ. ޤިޔާމަތަށް ދާންދެން ކަލޭގެއާއި ވަކިވެގަތުމުގެ ސަލާމް ހުއްޓެވެ. މި ބަސްތަކުގެ އަޑު އިވުމާއެކު އެ ބުދު ވެއްޓި މުގުރިއްޖެއެވެ. ދެން އަހުރެންނާއި އެ ޤައުމުގެ ބަޔަކު މީހުންނާއި މައްކާޔަށް ގޮސް ރަސޫލުﷲގެފާނުގެ ފައިވާންޕުޅު ދެކެ އިސްލާމް ވެއްޖައީމުއެވެ. 27. މި ބާވަތުގެ ވާހަކަތަކުގެ ތެރެއިން ތަމީމުއްދާރީގެ ވާހަކަ ވެއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުﷲގެފާނު ދައްޖާލާއި ޖައްސާސަތުގެ ވާހަކަ ރިވާކުރެއްވީ މި ތަމީމުއްދާރީގެ ކިބައިންނެވެ. ޙަދީޘް ކުރެއްވިއޭ، حدثني تميم الداري إلى آخر الحديث. މި ވާހަކައީ ވަރަށް ގިނަ ފޮތްފޮތުގައި ހުންނަ މަޝްހޫރު ވާހަކައެކެވެ. މިއީ ދެރަ ދަރަޖައިގައިވާ ދެރަ މީހުންގެ ކިބައިން މަތީ ދަރަޖައިގައިވާ މޮޅު މީހުން ވެސް ވާހަކަ ރިވާކުޅައުމީ ޖާއިޒު ކަމެއްކަމަށާއި، އެއީ ހުރި ކަމެއްކަމަށް ޙަދީޘް ޢިލްމުވެރިން ދަލީލު ގެންނަވާ ކަމެކެވެ. އަދި ހަމަ މިބާވަތުން މަތީ ދަރަޖައިގައިވާ މާތް މީހާ ތިމާޔަށްވުރެ ދަށް ދަރަޖައިގައިވާ މީހުންކުރެ ކަންތައް އުނގެނި ގަތުމާއި ވާހަކަ ރިވާކުރުން މައްޗަށް ދަލީލު ގެނެސް ގެނެވޭ އަނެއް ވާހަކައީ، އެއްދުވަހަކު ސައްޔިދުނާ އަބޫބަކުރުގެފާނު އެކަލޭގެފާނުގެ ޚަލީފާ ކަމުގައި ވަޑައިގެން، އެކަލޭގެފާނުގެ ދަރިކަނބަލުން ސިއްތުނާ އުއްމުލް މުއުމިނީން ޢާއިޝަތުގެފާނުގެ އަރިހުގައި އެއްސެވިއޭ، އިތުރު ރަސޫލުﷲގެފާނު ޢީސާގެފާނު އެކަލޭގެފާނުގެ އަޞްޙާބުންނަށް އުނގަންނަވާ ކަމުގައި ވިދާޅުވެ، އަހުރެމެންނަށް ދަސްކޮށްދެއްވާ ދުޢާ ކަނބުލޮ ހަނދުމަ އެބަ ހުރި ހެއްޔެވެ؟ އެ ދުޢާއަކީ މީހެއްގެ މައްޗަށް ދަރަނި ފަރުބަދައެއް އޮތަސް، އެ ދުޢާއިން ދުޢާ ކުރާން ފަށައިފިއްޔާ، މާތްރަސްކަލާނގެ އެ ދަރަންޏެއް ފިއްލަވާފާ ހުއްޓޭ މިހެން ޙަދީޘް ކުރައްވާ ދުޢާއެވެ. ޢާއިޝަތުގެފާނު ވިދާޅުވިއޭ، އާދޭހޭ، ތިޔަ ދުޢާއަކީ، اللهم فارج الهم كاشف الغم مجيب دعوة المضطرين رحمن الدنيا والآخرة ورحيمهما أنت ترحمني فارحمني برحمة تغنيني بها عن رحمة من سواك. މި ދުޢާއެވެ. އަބޫބަކުރުގެފާނު ރިވާ ކުރައްވަތޭ، އޭރު އަހުރެންގެ މައްޗަށް އުނދަގޫ ވާހާ ދަރަންޏެއް އޮތެވެ. ކުޑަ ދުވަސްކޮޅެއް ވެސް ނުވަނީސް އެ ދަރަނި އަދާވެއްޖެއެވެ. ދެން އަހުރެމެން ތަމީމުއްދާރީ ރިވާކުރެއްވި ކަމުގައި ބުނެ މި ފޮތުގައި ލިޔާން ޤަޞްދުކުޅަ ވާހަކަޔަށް ރުޖޫޢަވާ ހުށީމުއެވެ. އެކަލޭގެފާނު ވިދާޅުވިއޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުﷲ އެކަލޭގެފާނު ރަސޫލުކަމާއިގެން ފޮނުއްވެވުނު އިރު، އަހުރެން ހުރީ ޝާމްކަރައިގައެވެ. އަހުރެން އެއްރެޔަކު ދަތުރެއް ކުރަމުން ގޮސް ޝާމްކަރައިގެ ޖަންގަލީގެ ބާދީއަކަށް ރޭކޮޅުވުމަށް ފައިބައްޖައީމެވެ. ފައިބާފައި އަހުރެން ގޮވާލީމޭ، އަހުރެން މިއޮތީ މި ވާދީގެ ބޮޑު ޖިންނީގެ ރައްކާތެރިކަމުގައެވެ. މިއީ އެ ޒަމާނުގެ މީހުން އެ ޒާތުގެ ނުރައްކާތެރި ފަޅުތަނަކަށް ފައިބައްޖިއްޔާ ގޮވާ އެއްޗެކެވެ. ދެން އަހުރެން ނިދާން އޮހޮރޭތަނާ އަޑެއް އިވިއްޖެއެވެ. ސަލާމަތެއް އެދެނީވިއްޔާ މާތްރަސްކަލާނގެ ކިބައިން އެދޭށެވެ. ޖިންނިއަކީ ސަލާމަތެއް ދޭ އެއްޗެއް ނޫނެވެ. އަހުރެން ގޮވައިފީމޭ އެޔޯ އެޔޯއޭ. އެއަޑުން އަނެއްކާ އިވިއްޖެ އެއީތޯ އެއީތޯއޭ. އެއީ މާތްރަސްކަލާނގެ ބިންމައްޗަށް އެކަލާނގެ ޙަބީބާ ރަސޫލުކަމާއިގެން ފޮނުއްވައިފިއެވެ. އަހުރެމެން އެކަލޭގެފާނުގެ ފަހަތްޕުޅުގައި ޙަޖޫނުގައި ނަމާދުކޮށްފީމުއެވެ. ޖިންނީންގެ މަކަރު އުއިގޮސް އެމީހުނަށް އެހެރަ ގިނިހިލަތައް ފައިބަނީއެވެ. ކަލޭގެ ސަލާމަތެއް އެދެނީވިއްޔާ މުޙައްމަދުގެފާނުގެ އަރިހަށް ގޮސް އިސްލާމްވާށެވެ. ދެން އަޑެއް ބަޑެއް ނުއިވުނެވެ. ދެން ފަތިސްވެއަލިވީމާ ސަވާރުވެގެން ދަތުރުކޮށް އެތަންގަނޑުގެ ކައިރީގައިވާ ދީރު އައްޔޫބޭ ކިޔޭ ފައްޅިއަށް ގޮސް އެ ފައްޅީގެ ފާދިރީ ކަލޭގެއާއި މިވާހަކަ ދައްކައިފީމެވެ. އެ ފާދިރީ ކަލޭގެ ބުނެފިއޭ ތިބާއީ ރަނގަޅު ތެދު ވާހަކައެކެވެ. އަހަރެމެންގެ ޢިލްމުތަކުން ވެސް އެ ޙަރަމުން ނަބިއްޔަކު ފާޅުވާނެކަން އެނގިގެން ވެއެވެ. އެބޭކަލަކު ހިޖުރަޔަށް ވަޑައިގަންނަވާނީ އަނެއް ޙަރަމަށެވެ. އެބޭކަލަކީ ނަބީ ބޭކަލުންގެ ސާހިބާއެވެ. އަހުރެމެން މައްކާއަށް ދަތުރުކޮށް އިސްލާމްވީ މިކަންތަކުގެ ފަހުގައެވެ. 28. މި ބާވަތުގެ ވާހަކަތަކުގެ ތެރެއިން ސަޢީދު ބުނު ޖުބައިރު ރިވާކުރެއްވި ވާހަކަ ވެއެވެ. އެކަލޭގެފާނު ވިދާޅުވިއޭ ތަމީމު ވަންހައިގެ މީހަކު އޭނާ އިސްލާމްވީ ގޮތުގެ ވާހަކަ އަހުރެންނަށް ކިޔާދިނެވެ. އޭނާ ބުނެޔޭ ތިމަން އެއްރެޔަކު ޢާލިޖެވެ ކިޔޭ ޞަޙްރާގައި ދަތުރެއް ކުރަނިކޮށް، ނިދި ގައްސަވައިގަނެގެން ފައިބާ އޮށޯންނަމުން ގޮވާލީމޭ އަހުރެން މިތާނގެ ބޮޑު ޖިންނީގެ ރައްކާތެރިކަމުގައި ވެގެންފީމެވެ. ދެން ތިމަންނާޔަށް ނިދިގަތްތަނާ ހުވަފެނުން ފެނުނީ ޅަ ޒުވާނަކު ޚަންޖަރެއް ހިފައިގެން އައިސް ތިމަންގެ އޯކް ކަތިލާން އުޅެނިކޮށްނެވެ. ކުއްލިއަކަށް ހޭއަރައިގެން ބަލާލާފައި ހިތަށް އެރިއޭ ހުވަފެނަކީވާ ބިލާހެކެވެ. މިހެން ހިތާ ނިދިއްޖައީމެވެ. ހަމަ ނިދިގަތްތަނާ އަނެއްކާ އެއްކަލަ ހުވަފެން ފެނިއްޖެއެވެ. އަނެއްކާ ހޭއަރައިގެން ބަލާލިއިރު ތިމަންނާގެ ޖަމަލު އޮތީ ވަރަށް ބިރުންނެވެ. ދެން އޭގެ ކައިރިއަށް ގޮސް ފިރުމާލާ، ތަޅާލާ، ބިރުފިލުވާލާފައި އޭގެ ކައިރީގައި އޮށޯވެއްޖައީމެވެ. ހަމަ ނިދިގަތްތަނާ އެއްކަލަ ހުވަފެން ފެނިއްޖެއެވެ. ފުންމައިގެން ތެދުވިއިރު ތިމަންނާގެ ޖަމަލު ތެޅޭވަރުން ހީވަނީ ވާގަނޑު ކަނޑާލާފާނެ ހެންނެވެ. ބަލާލިއިރު ތިމަން އެ ހުވަފެނުގައި ދުށް ޒުވާނާ ޚަންޖަރެއް ހިފައިގެން އުޅެއެވެ. އަދި އެހެން މުސްކުޅިޔަކު އެ ޒުވާނާޔަށް އާދޭސްކޮށް އަރައިރުންވެ އުޅެއެވެ. އެ މުސްކުޅިޔާ ބުނެޔޭ މިހިރީ އަހުރެންގެ ވަލިގެރިތައް ވިއްޔާއޭ، މިއިން ކަލޭގެ ހިތާވާ އެއްޗެއް ކަތިލާފައިވެސް އަހުރެންގެ ރައްކާތެރިކަމުގައި އޮށޯވެ އިންސި ކަލޭގެ ޖަމަލުގަނޑު ދޫކޮށްލާށެވެ. ދެން އެ ޒުވާނާ މިތަނުން ގެރިއެއް ކަތިލައިގެން ހިނގާއްޖެއެވެ. ދެން އެ މުސްކުޅިޔާ ތިމަންނާޔާ ދިމާޔަށް އެނބުރިފައި ބުނެފިއޭ ކޮއެފުޅާއެވެ. ދެން ކޮންމެވެސް މިއަށްފަހު ބިރުގަންނަ ޒާތުގެ ތަނެއްގައި ރޭކުރަނީ ވިއްޔާ، أعوذ بالله رب محمد من هول هذا الوادي މިހެން ކިޔާށެވެ. ޖިންނީންނަށް ގޮވާ ނަހަދާށެވެ. ޖިންނީގެ ކިބައިގައި ހުރި ކަންފުޅު ހިނގާއްޖެއެވެ. ތިމަން ބުނެފީމޭ މުޙައްމަދުގެފާނަކީ ކޮން ބޭކަލެއްތޯއެވެ؟ އެ މުސްކުޅިޔާ ބުންޏޭ އެއީ ނަބީ ބޭކަލެކެވެ. އެއީ ޝަރްޤުގެ ނުވަތަ ޣަރުބުގެ މީހެއް ނޫނެވެ. އެ ދެތަނަށްމެ އަލި އަރުއްވާނޭ ނޫރެކެވެ. ތިމަން ބުނެފީމޭ އެ ބޭކަލަކުގެ ވަޒަނަކީ ކޮބައި ބާވައެވެ؟ އޭނާ ބުނެފިއޭ ވަޒަނަކީ ޔަސްރިބެވެ. ފައުޅުވީ އުއްމުލް ޤުރާއިންނެވެ. މިހެން ހަމަ ބުނުމާއެކު އެ މުސްކުޅިޔާ ޣާއިބުވެއްޖެއެވެ. ދެން ތިމަން ދަތުރު ހަދައިގެން މަދީނާއަށް އައިސް އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ފައިވާންޕުޅު ދެކެ އިސްލާމްވިއެވެ. 29. މި ބާވަތުގެ ވާހަކަތަކުގެ ތެރެއިން އަޞްޙާބު ބޭކަލުންކުރެ ބައެއް ބޭކަލަކު ރިވާކުރެއްވި ވާހަކަ ވެއެވެ. އެ ބޭކަލަކު ވިދާޅުވެޔޭ، އަހުރެންގެ ކާފަރު ޒަމާނުގައި އަހުރެންގެ ޖަމަލެއް ގެއްލިގެން އެ ހޯދާން ނިކުމެގެން އެ ޖަމަލު ހޯދައިގެން އެނބުރި ރަށަށް އައި މަގުމަތީގައި އެއްރެޔަކު ރޭކުރާން ޖަންގަލީގެ ވާދީއަކަށް ފައިބައްޖައީމެވެ. އަހުރެމެންގެ އެ ޒަމާނުގެ އާދަ މައްޗަށް އެ ވާދީގެ ބޮޑު ޖިންނިއަށް ގޮވާލާފައި ނިދާން އޮށޯވެ އަދި ނުނިދިގެން އުޅެނިކޮށް މީހަކު ނުފެނި ޅެމެއް ކިޔޭ އަޑު އިވެން ފަށައިފިއެވެ. ويحك عذ بالله ذي الجلال ومنزل الحرام والحلال ووحد الله ولا تبال ما كيد ذي الجن من الأهوال إذ تذكر الله على الأحوال وفي سهول الأرض والجبال قد صار كيد الجن في سفال إلا النبي وصالح الأعمال. މި ޅެމުގައި އެކުލެވިގެންވާ މާނައީ، ކަލޭގެ މޮޔަކަމާއި، ކީރިތިވަންތަ ކަލާނގެ ކިބައިން ސަލާމަތް އެދޭށެވެ. އެ ސުވާމީގައި ޙަރާމް ކަންތަކާ ޙަލާލު ކަންތައް ބަޔާން ކުރައްވާ ފޮތް ބާވާލެއްވި ކަލާނގެއެވެ. މާތްރަސްކަލާނގެ އެއްކައުވަންތަކަމަށް ހެކިވާށެވެ. އެހެން ކަމަކަށް ފަރުވާލެއް ނުބަހައްޓާށެވެ. ޖިންނީންގެ ހާނިއްކައީ އެއްވެސް ބިރެއް ހުރި ކަމެއް ނޫނެވެ. އެންމެހާ ޙާލަތުގައި މާތްކަލާނގެ ހަނދުމަކޮށްފިއްޔާ އެހެން ކަމެއްގެ ބިރެއް ނެތެވެ. ފަރުބަދަތަކާއި ހަމަ ބިން ތަންތާނގައި އެކަލާނގެ ހަނދުމަ ކުރާށެވެ. ފަހެ ޖިންނީންގެ ހާނިއްކަތައް ދެރަވެ ނިކަމެތި ވެއްޖެއެވެ. ކަމަކަށް އޮތީ ނަބީ ކަލޭގެފާނާއި ޞާލިޙު ޢަމަލުތަކެވެ. މިޅެން ހަމަ ނިންމާލުމުން އަހުރެން ޅެމެއް ހަދާ ކިޔައިފީމެވެ. يا أيها القائل ما تقول أرشد عندك أم تضليل މިޅެމުގެ މާނައީ އޭ ގޮވާ މީހާއެވެ. ތިޔަ ގޮވަނީ ކީކޭ ހެއްޔެވެ؟ ކަލޭގެ ކިބާގާ ވަނީ ތެދުމަގު ދެއްކުމެއް ހެއްޔެވެ؟ ނުވަތަ މަގު ފުރެއްދުމެއް ހެއްޔެވެ؟ މިޅެން ހަމަ ކިޔުމުން ކިޔާން ފަށާފިއެވެ. جاء رسول الله ذو الخيرات، جاء بياسين وحاميمات، وسور بعد مفصلات، يأمر بالصلاة والزكاة، ويزجر الأقوام عن مناة، قد كن في الإسلام منكرات. މިޅެމުގާ އެކުލެވުނު މާނައީ، ހެޔޮކަންތަކުގެ ވެރި ރަސޫލުﷲގެފާނު ވަޑައިގެންފިއެވެ. އެ ވަޑައިގަތީ ޔާސީން ސޫރަތާއި ޙާމީމްތައް ހިއްޕަވައިގެންނެވެ. އަދި އޭގެ ފަހަތަށް މުފައްޞަލާތެވެ ކިޔޭ ސޫރަތްތަކެއް ގެންނެވިއެވެ. އެކަލޭގެފާނު އަމުރު ކުރައްވަނީ ނަމާދު ކުޅަވުމަށާއި ޒަކާތް ދިނުމަށެވެ. މީސްތަކުންނަށް ބުދަށް އަޅުކަން ކުޅަވުމުގެ ބިރުވެރިކަން ދައްކަވައިފިއެވެ. އެ ބުދުތަކީ އިސްލާމް ދީނުގާ މުންކަރާތްތަކެއް ކަމުގާ ވެއްޖެ ތަކެއްޗެވެ. މިއެވެ. އަހުރެން ގޮވާލައިފީމޭ އާނއެކޭ އާނއެކޭ. އަހުރެންގެ ޖަމަލުތައް ގޭދޮރަށް އެރެހައްޓާނޭ މީހަކު ވާނޭ ނަމަ، އަހުރެން މިތަނުން ދިޔައީހީ ތިޔަ ބުނުއްވާ ނަބިއްޔަކުގެ އަރިހަށެވެ. އެބަހާއި އެކުގާ ގޮވާލި އަޑު އިވުނޭ، ތިޔަ ތަކެތިވާ މަވެސް އެރެހައްޓާފާނަމެވެ. އަވަސްވާށޭ، އަވަސްވާށޭ. ދެން އަހުރެން ފުންމާގެން ތެދުވެ އެތަނުން ޖަމަލަކަށް އަރާގެން މަދީނާއަށް ގޮސް މިސްކިތަށް ވަންއިރު މީސްތަކުން ވަނީ ހުކުރަށް މިސްކިތަށް އަރައެވެ. އިތުރު ރަސޫލުﷲގެފާނު ހުންނެވީ މިންބަރުގައެވެ. އަހުރެންގެ ޖަމަލު މިސްކިތުގެ ބޭރަށް ތިރިކުރާއިރަށް އަބޫ ޒައްރުގެފާނު ނުކުމެވަޑައިގެން ވިދާޅުވިއޭ އަވަހަށް ވަންނާށެވެ. އިތުރު ރަސޫލުﷲގެފާނު ކަލޭގެޔަށް އެބަ ވިދާޅުވެއެވެ. ފަހެ އަހުރެން ވަނުމުން ހިނިވަރުނަ ކުރައްވާފާ ޙަދީޘް ކުރެއްވިއޭ، ކަލޭގެ ޖަމަލުތަކާއި ޙަވާލުވެގެން މީހާ އޭނާގެ އަމާނާތް އަދާކޮށްފިއެވެ. ދެން އަހުރެން ދެ ޝަހާދަތް ކިޔާ އިސްލާމް ވެއްޖައީމެވެ. ދަންނައޭ، އިތުރު ރަސޫލުﷲގެފާނު ރަސޫލު ކަމާގެން ފޮނުއްވެވުނުމުގެ ކުރީގާ ޢަރަބީންގެ މީހުން ބިރުގަންނަ ޒާތުގެ ތަނަކަށް ފައިބައްޖިއްޔާ، ޖިންނިއަށް ގޮވާ އުޅުނު ވާހަކަޔާ، ޖިންނީންނަށް އެކަމުން ބޮޑާކަން ލިބިފާވާ ވާހަކަ ކީރިތި ޤުރުއާނުގެ މި އާޔަތުގާ މާތްރަސްކަލާނގެ ބަޔާން ކުރައްވާފާވެއެވެ. وأنه كان رجال من الإنس يعوذون برجال من الجن فزادوهم رهقا. ފަހެ ޖިންނީންނަށްވުރެ މާތްކޮށް ހައްދަވާ ދަރަޖަ އުފުއްލަވާފާވާ އިންސީން ޖިންނީންނަށް ގޮވާ އެއުރެންނީ ވެރީންކަމުގާ ހީކޮށް އެއުރެންގެ ކިބައިން ކަންކަމުގެ ސަލާމަތް އެދި އުޅެނީވިއްޔާ އެއުރެންނަށް ބޮޑާ ކަމެއްވެސް ލިބޭނޭމެއެވެ.